မင်္ဂလာပါရှင်။ကိုစီတင်တစီမျိုးတော် channel ကနေကြိုဆိုလိုက်ပါရင်ဒီ channel ကနေပရိသတ်များအတွက်ဇလံကောင်းများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှာတော့စာရေးဆရာမြူကိုအလင်ကာရဲ့နှင်းကြပန်းနဲ့ရှာပုံခင်းကြီးဆိုတဲ့ဇလံလေးကိုတင်ဆက်ပေးသွားမှာပါ။ဇလံလေးမစတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်။ကျေးဇူးတင်ပါတယ်ရှင်။မနေ့စောစောအချိန်မှာကျွန်ုပ်နိုးလာတယ်။တိမ်လုံးတိတ်ဆိတ်ငြိမ်သက်နေတယ်။အိမ်မိုးတောင်ထမ်းရွက်ပေါ်နင်းဆက်ကြတန်တဖြောက်ဖြောက်ကြားနေရတယ်။ဧကရီကကျွန်ုပ်ရင်ခွင်အတွင်ခေါင်းတိုးဝင်ရင်အိတ်နေတော့သူနိုးသွားမှဆိုလို့နောက်ကိုဖြည်းဖြည်းချင်းဆုပ်ပြီးဆောင်းနေသားတကြခြုံပီးရင်ထလာတယ်။မင်းလုံးနဲ့အောင်ဖေကအိမ်ရှိခန်းမှာစောင့်ချုံပြီးကြွေးနေတယ်။အရက်ကိုဆင်းပြီးအညောင်းညာဆန့်ပြီးတော့ပဝင်းကျင်ကိုကြည့်လိုက်တော့ယူကိုရီရှစ်တိုင်းနေတယ်။ကျွန်ုပ်တို့အရက်ဆောင်းရသည်ထက်တောင်ရာသီဥရောအေးဆက်နေတယ်။ကျွန်ုပ်ကအိမ်ပြီးအဖေအောက်ကိုဝင်ပြီးမီးမွေးပြီးတော့ရင်နွေးတိုးတည်ရေအားအေးဆက်နေတော့ရင်နွေးဆက်ပြီးသိရမယ်ရင်နွေးအိုးထင်းပြီးထိုးထည့်ပြီးတော့ကျွန်ုပ်ဓမ္မတူယူပြီးအိမ်ဘေးဘက်ရှောက်ခဲ့ကျွန်ုပ်စိတ်ကူးထတာချယ်ရီပင်ဘေးမှာခုံတန်းလျားတစ်ခုပြုတ်လို့ဖို့ပဲကျိန်ွယ်သစ်သားတွေကိုမနေ့တည်းကစုဆောင်းထားတယ်မနေ့ကအချိန်မလောက်လို့မလုပ်ခင်ရပြီမဲ့အားလုံးအစင်သင်ပြင်ပြီးမြေချင်းတူလိုအပ်သလောက်သစ်လုံးတွေကိုအစင်သင်ခွဲစိတ်ဖြတ်တောက်ထားပြီးဖြစ်တယ်ထိတ်မှခွာပါရဲ့တိုင်လေးတန်ကိုတူထားရဲ့ချင်းလေးချင်းမှထဲ့ပြီးရေကြီးဖုံရင်တိုင်မလုတ်စေဖို့အပေါ်ကတစ်သားတုံးနဲ့ရိုက်သွင်းနေတိုင်စိတ်ချရတဲ့အခါတစ်သားတန်းတွေတန်းပေါ်တင်ပြီးနှွေးချိန်တွေနဲ့ခိုင်မောင်းချီနှောင်လိုက်တယ်ကျွန်ုပ်ကခုံတန်းလျာပြုတ်လုတ်ခြင်းကိုလျင်မြန်စွာပြုတ်လုတ်နေတယ်အေဂရီအိယာမနိုးခင်သူ့အန်အောသွားစီခြင်းတဲ့အတွက်ကြိုးစားနေတယ်တနားကြီးကြော်လောက်ကြာသွားပြီးချိန်မှာကျောမီပါရဲ့တစ်လုံးတွေနဲ့ထိုင်ကုန်တန်းလီရှုပ်လုံးပေါ်လာတော့တယ်လှုပ်ရှားမှုပြုတ်နိုင်လို့ခန္ဓာကိုယ်ကသွေးပူပြီးနေရာထိုင်ရအဆင်ပြေသွားတယ်။ဟာတော်လိုက်တာအကူဘာလုပ်နေရလဲကြည့်နေတာနောက်ဆုံးတော့တစ်သားထိုင်ကုန်တန်းရလေးဖြစ်နေတာကိုကြပြဆန်လိုက်တာချယ်ယူပွင့်ကျင်ရောင်းရင်ဒီကုန်တန်းရလေးမှာအကူနဲ့အတူထိုင်ပြီးတော့ရှိနေခြင်းလိုက်တာဟာကွာထိုင်ကုန်ပြီးတော့မှအန်အောဝမ်းသာသွားအောင်လုံမလို့စိတ်ကူးထားတာအခုတော့အကျဉ်းစီမအောင်မြင်လိုက်ဘူးဘယ်ချိန်တည်းကရောက်နေရလဲရောက်နေရကြာပါ15မိနစ်လောက်တောင်ရှိပြီအကူဘာလုပ်တာလဲသိကြလို့အတန်မပေးဘဲနဲ့ကြည်နေတာ။ဘာပဲဖြစ်ဖြစ်ညီမအတွက်လှုပ်ပေးထားလို့ပြောရပါတယ်။ပြုတ်လှုပ်ပြီးသွားတဲ့ထိုင်ကုန်တန်းလျောက်ကိုသဘောချနှစ်ချိုက်စွာကြည်နေတဲ့အချိန်ခတ်တိုးတိုးရီမောတန်ကြောင်လှမ်းကြည့်တော့ကျွန်ုပ်နဲ့ခလန်းလန်းမှရက်နေတဲ့အေဂရီကိုတွေ့ရတယ်။အေဂရီသဘောချတယ်ဆိုတဲ့အတွက်ဝမ်းသာမိတယ်။လာလေးညီမအတွက်လှုပ်ထားတဲ့ခုံမှာပထမဆုံးထိုင်ကြည့်။ဟင်းထိုင်ကျင်ပါဦး။ဘာလို့လဲမကြိုက်လို့လား။ဘာလို့မထိုင်ကျင်တာလဲညီမရဲ့မထိုင်ကျင်လို့မဟုတ်ပါဘူးချယ်ရီပွင့်တဲ့နေ့ကိုရောက်ရင်အကူနဲ့အတူထိုင်ကြမယ်လေဟာညီမမဖြစ်တာလေမလို့နေသေးလေရတယ်ကိုစိတ်မပူပါနဲ့မဲလုံးအောင်ဖေးအမြင်လာကွာဘာလို့လဲကိုဟင်မာကြီးဘာဖြစ်တာလဲရွာထဲမှာစေးစရာအိမ်ဦးမေးပြီးရင်အမြင်ခေါ်ခဲ့ညီမအာတင်းထားတော့ညီမဘီမှာအကူရှိရဲ့ဘာမှမစိုးရင်နဲ့အေဂရီကကျွန်ုပ်နဲ့စကားပြောရင်ရုတ်တရက်မူးဝေပြီးရိုင်းသွားတဲ့အတွက်ကျွန်ုပ်အလင်းအမြန်ပြေးပွင့်ရတယ်အေဂရီယာအသက်ကိုခက်ခဲစွာရှူရင်းအစဉ်ပြေချောင်းပြောပြီးမယ်သူ့တာတူးဖြော့နေတယ်ကျွန်ုပ်ချေမကန်မိလက်မကန်မိဖြစ်သွားတယ်တေဘေးနဲ့ရင်ဆိုင်ရခြင်းအခုလောက်ကျွန်ုပ်ထိတ်လန့်စိတ်မဖြစ်မီဘူးမဲလုံးနဲ့အောင်ဖေကိုစေးစရာအိမ်မေးဖို့ရှေ့ကကြိုးလှုပ်လိုက်တော့သူတို့နှစ်ယောက်လည်းအေဂရီအဖြစ်ကိုမြင်ပြီးစိုးရိမ်နေကြတယ်ကျွန်ုပ်အေဂရီကိုပွေ့ချင်ရင်မဲလုံးတို့နောက်ကိုလိုက်ခဲ့တယ်ရွာချင်းချင်းလေးမို့စေးစရာအိမ်ကိုအကြာကြီးမရှာလိုက်ရအောင်မဲလုံးနဲ့အောင်ဖေကစေးစရာအိမ်ကိုသွားပြီးလူနာပါချောင်းပြောနေတဲ့ချိန်ကျွန်ုပ်ရောက်သွားတယ်။တိုင်ရင်စေးစရာအသက်60အရွယ်အဖွားကြီးတယောက်ဆရာမကြီးကျွန်တော်မိန်းမကိုကယ်ပေးပါဗျာ။သူဘာမှမဖြစ်အောင်ကုပေးပါ။ကျွန်တော်တောင်းပန်ပါတယ်။လူနာကိုအထဲကိုပို့လိုက်ပါ။ပြီးတော့အပြင်ကိုခဏထွက်နေပေးကြ။အဖွားအတက်နိုင်ဆုံးကုပေးပါမယ်။စိတ်မပူပါနဲ့။အိမ်တွင်ကန်အိမ်ရာပေါ်မှာအေဂရီကိုပွေ့ချီပြီးဖြည်းဖြည်းချထားပေးတယ်။စေးစရာမကြီးကအပြင်ထွက်ခိုင်းတဲ့အတွက်ကျွန်ုပ်တို့အပြင်ထွက်လိုက်ကြတယ်။အိမ်တကားကိုစေးစရာမကြီးပိတ်လိုက်တယ်။ကျွန်ုပ်ခြံဝင်းအတွင်းကုပြစ်ပေါ်မှာခေါင်းငိုက်ဆိုင်ချပြီးထိုင်နေမိတယ်။ဖခင်တရားမှလို့အေဂရီဘာမှမဖြစ်ပါစေနဲ့။အေဂရီသာတခုခုဖြစ်သွားရင်ကျွန်ုပ်ဘယ်လိုမှဖြစ်စေနိုင်မှာမဟုတ်ဘူး။မဲလုံးနဲ့အောင်ဖေလည်းကျွန်ုပ်ဘေးမှာထိုင်နေကြတယ်။မကြီးဘာမှမဖြစ်တော့ပါဘူး။ကောင်းသွားမှာပါကိုကြီး။ဟုတ်တယ်ကိုကြီး။နှလုံးရောဂါသမားတွေကရုတ်တရက်အခုလိုဖြစ်တာတွေ့ဘူးတယ်။ပြီးရင်မကြောက်ကောင်းသွားရော။အခုလည်းဒီလိုပဲကောင်းသွားမှာပါ။စိတ်တိုင်းမပူပါနဲ့ကိုကြီး။တည်လောက်တဲ့အန်နီရဲ့နဲ့ကြုံကြိမ်မာတော့မျက်နှာတစ်ချက်မပြတ်အောင်ခံစားမှုကိုကျွန်ုပ်ထိန်းချုပ်ပြီးအန်နီရဲ့အခက်ခဲကိုရင်ဆိုင်ကြော်ဖြတ်နိုင်ခဲ့တယ်။အ
khu lù tùy bia chào chá nì ế chân nâu bông sao, mê lâu nè ao bì, ở khu mà tùy vũ chá bì, chân nâu khăn xa mượt trên nè gù, mang xa nài nè. Tù lù tè tà lào mè tà lào, á bì nì tên cháy, chân nâu kháng đô khu lù, tà chá tùy mì xìu, ý kì rì nè bà tà trẻ tùy rì bì, kháng đô khu lù sù mù thà rì. Tà kè lù ý kì rì u tà chân nâu bia yà mì xùi, chân nâu bà mì xù bì xà bà mì, chân nâu tà gù tàu yà nà bì huyền bà rì. อีกเรื่องหนึ่งที่ฉันต้องคุยไปว่าฉันต้องเสกุเรียนนี่ตาวนี่เรื่องสุริเวแต่ยังเสียใจไหมฉันต้องหนีเช่าเลยเสียไหมฉันต้องมีมาชีนี่เป็นลูกศิษย์เลยตัวพ่อแม่พี่ผมหมดละฉันต้องเสกุลูกอเมียนพี่ว่าเสียไหมยังลูน่าชิ้นยังยาวจ้าเทนี่ลูน่าเอาใส่กุตาทับไปเสียพี่ไปเลยตัวที่อาบอกเสียไหมยังฉันต้องตัวดูลูกชายเวลาตัวเอ็มพี่นี่อาชีพเอ็มบาซีคุณไม่เอาอีกที่พี่เสียชีนี่ อีกเรื่องพ่อแม่พี่ผู้สูงอายุแต่งใจจวนจะนับผู้วัยมุ่งรีเน่งเงี้ยพี่ยอดตัวเลยเสียไหมยังกูพี่บอกจะถ่ายเนาะไม่รู้เนี่ยเอาไปนี่อาเป็นเอาไปเส้นใจอีกเรื่องเลยอะดูยอดตัวกูเองคลีมาแกนสู้ชาบาร์เองเงี้ยเรียจะไม่มาเก้าพ่อไปกูเลยอะตัวยอดค่ะไอ้น้องพี่ลุงไม่ชาวคลีจุ้ยจริงตีบอกตีมาไปทำไมแม่ตู้แกงก้าวมาเลยตัวพ่อที่อาพี่เองน้องเชนเน่ส่งคุณชาเกเร มองยี่เลี่ยเลยตู่อดใจปงยาเลยทำไมไม่ใส่ไข่ไข่ท่าเนาะพี่ปะปะลุงเลี้ยเสียไหมตู่นั่งลงคงใจหน่อยตู่เล็บเป็นมือยาจะพี่พี่สู้ลาวีตู่เตะปีจ้าจ้ามันนี่ยาเราเมาเย็นเลยฮะมาพี่ไหนเมาพ่อเสียเสียเลยนาตีเสียเสียสู้กูไปไหนยามาบ่จะนุ่งเท้ามาไหมเสียไหมเหรอตู่จะนุ่งมาส่งช่องพี่อาเสียเนี่ยก้าวกูไปว่าเนาะ พ่อเลยไม่เอาเต้าแม่มาเลยพ่อเลยมาเต้นในนามุลและโชว์ลายอะไรบ้าอีกเรื่องนี้ตาเก้าเมื่อสุดพ่ออัตเต้เนี่ยเราเลี้ยงลูกชายเลี้ยงไว้มาเลยจะนุ่มยันเราแล้ววันนั้นเป็นเอวบีใหญ่หนีมีเลยใหญ่รีมีวัวมาไอ้พ่อบีซีเซ่ลายจะนุ่มเสียจะซีเซ่หน้าเจนี่เลยตาท่านเนี่ยเต้นในโลกลิ้นเชื่อตลุขันซาหน้าเจนี่อะไรเอาพี่อาขันแล้วมาตัวงูนี่เลยไม่รู้ว่าเอ็นจีบีใหญ่รีจานี่เลย ตัวเต้เชื่อมูจะนุ่มพามาลงมาปีไหนนะปูขันสายอะไรพี่จะนุ่มจะตลอดที่วิรณารีเนี่ยเต้เสียชีวิตยาลูกเส้นตานี่ยายล็อกกายยาอาทิตย์เป็นชีวมาเลยไม่ตัวด้วยแต่แค่เต้ส่งยังล่ะย่อมเอาอย่างนี้ไม่ใช่ลูกเมียล่ะเสียไหมตัวตานี่ก้าวไม่สวยพามาสู่ลูกปีไหนมาเลยก้าวมีไม่เมาเกี่ยวเราสู้นี่แหละทุกคู่ย่อพยามีเอ้ามีเนี่ยเต้สายเนี่ย เราสองนี่แหละสิเดียวเขาลาเสียไหมจะนุ่งผ้าลูกพยามเลยพี่ว่าขนาดนี้สาวเสกุอีอีลีตาพ่อพี่ว่าพยามเลยพ่อจะนุ่งกูเสกอีอีตาบุพยามไปไอหมอดจะตายจะนุ่งจ้าเนี่ยมีอะไรอยู่แล้วพนาวเนี่ยแค่จันจันปุ๊บตรงเลยเด้จะนุ่งเต็มมาเนี่ยไหมจะนุ่งเสกเดจ้าแหวนเนี่ยนิลูมาพี่ว่าแต่ยิ่งเสกเสียไหมอ่ะไอหมอว่าเปลี่ยนเส้นเลยตุ้งเลยเทมาติดตาติดตาเงี้ยตลอดปลาเลย กูพี่บอกติดตาติดตาเอาเต็มไปติดตาพองพูนไรเด้จะนู้ดตัวอย่างแต่ยังเสียใจไหมอาจารย์ติดตาชูลาเรานามเลยเรื่อยตัวลูกไก่หนาวงี้จีใจแต่ยังเสียใจไหมอ่ะติดตาติดตาพองพูนไรเด้พองพูนตัวเลยติดตาจ้วยจำบูจีพี่สิวิชิมันเอวนี่กะลาเปล่าจ้าติงท่าเรื่อยมาสู่ไหนเนี่ยว่าจีเฮาหน่วยนี่สายยอดจิ๋วจุยอะไรเสียใจไหมอ่ะสายยอดจิ๋วก็ยูจีบีจะนู้ดกูพี่ สายยาปอมาจีสวยทาราเป็นตัวเองปองเพื่อเด็กอายุก็พยาบาลช่วยมีช่วยปีนับพันมาสูงหนุ่มอยู่ช่วงลีรีไปอายุแค่สี่สิบเพียบอยู่ปู่อุบีเท่านี้ใจเป็นสิ่งชั่วแรงใจมาเป็นวัยปุ่นอันยามาเอาไปปุ่นจะดูยังงงนี้ใจเป็นวัยปีอันลอยอยู่ช่วงนี้ปองเซนเซนดูเลยมองยังเลยที่เป้าตีละมาตีหัวคุณมามีบุระเอ้อนี่จะเป็นลูกคอเรียกุย นินจาบ้าอีบ้านทีตายมีสองตั้งแต่หนุ่มมาสูไลเปียงไลเปลี่ยนเลยสิเลยตัวจะเป็นเนื้อสีดำมาหอบูสูไลเปียงไลสีดำหิมาเวน่าที่เป็นทีตายมานินจาบ้านหนุ่มสีเดียวก็เช่นที่เนี่ยมาเลยสีเลยนินจาบ้าก็เช่นทีตากันจะชัวสีเต็งกูนุ่มคอใจสีเต็งกูสก้าก็เช่นสก้ามาหอบูที่เป็นสก้าได้ยังอยู่ตัวมีคอท่าละนินจาบ้านเวน่า ขยันยาวเสียเอพิวว่ายาวป้องเสียป่าวเองไปเยอะสกุลีปงตระปุ่นจะดูเนี่ยพ้องอุทาย
อินเดียเรียนิจจาบ้านตั้งบูชาไปอ่ะตุลุพยาเจ้าหนิมาสักแก่ลูเรนเจ้าตุลุทุเทกากุยเอ็มยิ่งกูแค่นากูมาพิจิตเอเมสเอ็นนายุทธิปยาวเดซีพิลิตงจารีนิจจาบ้านไปอ่ะใจมาพิอินเดียสาเรตานาสาเรตเซกาวพิทอกบีเกลีดีนิจจาบ้านปงนิวพิลาจิโนสินิโชกาจวนตงบูพิลาละจิโนตัวชาปิยามาละนี่เอาตาพิโอไลบ้า จิโนยาวช่วยไปบ้างไหมพ่อพี่ว่าตีฉันหน้าทางมองยังเลยตีเจนเดียวประตูมาล้มสารลุ่มเช้าอีกเรื่องคู่พี่นี่โชคเอาไว้เดนเอากูตาลุ่มมาเก้าไหนนะแม่ไปไหมเชยใจด่าตะคู่ที่สวยแสนทารุ่ยใจอันนี้อย่างนี้จะเอาแต่ชาลามีสวยอีกเรื่องจวนซีพอสารลุ่ยใจมองยังเลยวันตาไรจะเปล่าจิโนกูสวยเดียมาพี่เอาเสียมาอีกอันนี้อย่างนี้จะยาวตัวชามาบ่ เฮียมาเสียเลยแต่ฉันแล้วยังไปวะยูยูจะชาบูตีมาแค่ไปไหมนั่นอย่างนี้จะเอาชาบูเราไม่รวยอู้ยูยูนี่จะเป็นเรื่องสุไลเปียงไลเป่าเด็กป้อนสูบไปไหมนั่นอย่างนี้จะเป็นเราเนี่ยอะไรมาไม่เชียวเพียวใหญ่มีผู้เรียนตัวเราไม่เชียวเพียวใหญ่ไหมจะเป็นเนเวเป่าตาเพียบเยอะแบ่งเป็นเป่าเวจะเป็นลูกอเมนนั่นนี่ละนั่นอย่างนี้จะเป็นชาบูยาแค่ตัวลู สาวเฉาเลยสิเป็นจำนวนเว้นี่จะเป็นชาแนลเซชีเอเกาหลีนี่แต่จ้าลูนี่จะเป็นเพื่อนเอเชียมาเซชีเอเกาหลีเอรีเป็นเวนเจนีมาสุนีจะจ่ายชาบ้าเตทีเวนเป็นเพียงลูมีอะไรสาวชาดูเลยสิเนอมาอันนี้เอาเนี่ยจะเป็นเอสวาลูติวเราเพียงเช่นนี้เอสวาสิเดลูเดินซับยศสุจายาลาวเอสวาสิเดคุณน่าท้าอันนี้เอาเนี่ยจะเป็นนักข่าวสาวเนลูเชลูจีพี่อัตลู บ้านอัตวมยาตากู้เงินตัวจะสูงเลยใช่ใจแต่บ่าวปีอันนี้ยังไม่ไหวเว้ยมองยังรู้สาเรียเปลี่ยวมาเปล่าละท่าเจ้าไหมเป็นรู้เลยอีกเรื่องกู้ไหนเนี่ยนี่จะเป็นตัวมาจูมีเหรอแต่แต่เราหน้าตาชาเนี่ยมีมาเป็นมาชีเอสุราตาเปลี่ยวว่าปะจิโนคู่เวทตัวบุษย์เจโนไหมมองยังรีอันนี้อย่างนี้จะเป็นนักการตองแต่มาชีเลยอันนี้เรื่องตีท้าปะนักการตองแนว ที่อันนี้ลี้ยเราตัวยามีมีตัวนี้เองอีกเรื่องพ่อสาวชาวปีท้าบ้าไหมพ่ออีกเรื่องที่พี่ยาไหลจันทร์ตู่กูเสียใจไปพี่บ้าอันนี้แค่จงยามาเร็วลองว่ามาพี่บ้าเนาะเสียใจบ้ามีแต่อันนี้เรื่องกิจสัยพ่ออีกเรื่องสาวชาวปีท้าไหมเชียวแต่พ่อให้พูแม่แต่เจนไทยนักการตองดาวตัวเรียมีบ่ไหมที่พี่อาจจะมาเสียมีสุดทวีชีสุดไทย มีบงจะเจ้ากูซีเสียมาอย่าจันโอกูปีไหลจันโอเชเชเมนี่จะเป็นชาทรัพย์สมพิจิตรอีกเรื่องนู้นสักผู้เอ็มอตเตคเองอีกเรื่องตรีมีอะไรเอียบออกมาเลี้ยงเอาเนี่ยยันหน้าตุ้ยสูบผิวเนี่ยจันโอเอกรีมีเอาจะมีจมอกงี้เนี่ยมีเลยกูเย่ชีสเซ่เช่าอย่าเอาเมย์เพราะว่าใครมายามาปารามีพี่ไปอันนี้เนี่ยพี่อาชีนี่พี่บ้านอ๋อกูมาท้ากันมาเนี่ยอีกเรื่องกูต้องมาเลย แต่เราอกูรู้ดูนี่ตัวจ้าไม่นอนยังมาอีกเรื่องแล้วกูสกัยมีจันโอพี่นี่มีจันโอเชียนไปตะคุลงตีนจันนี่เลยขันซาจ้าจ้ามุ่งจันนี่มีจันโอเอกเรียวแต่ยังเสียใจไม่เอามาแทนท้าเก็บไปเอ็งอุปยังพี่โอขี้ทับหัวทับหัวเปลี่ยนเสียงเลยไม่ลงในอังพีเลยได้เสียสวาไปทับหัวเปลี่ยนใจประตูมาสกามาสวยได้เสียสวาชินใจไม่นอนเนี่ยคู่ตัวไม่เนี่ยไม่ไล่เสียเจ้า จันโอกุยกูรักกิสามะเมนูปีอันนี้เนี่ยมาจงสีจันโอนี่แกจะพาลูกพี่เจเน่จันโอเจ้าเนี่ยเอาตาลูกลูกชาชาพี่ตัวเลยฮะพาลูกมาเลยเพื่อนเนี่ยมาเลี้ยกุยอ่ะกุยพี่เนี่ยเจ้พี่เอาเมียวิขันสาวิกุยขั้นแค่เนี่ยเจ้พี่สาวนี่แม่ลูกสามอยู่เลยจันโอมาพาหูกุยพาอันนี้มีไว้จงไว้สิลาสามาสิชินใส่ไหมดูตัวเอามากุยพูดดิกุยพูดดิจันโอจะเข้าจุดเดียวปะกุยพูดดิเนี่ยไม่อีกเรื่องจันโอยังมีตาสูบะ มาอีกลูกพี่เนี่ยจันโอเสียใจไม่ตาสู้ด้วยแต่ปีแล้วยังไม่สวยนะจันโอปีวุ้งพี่ปีตาบ้าไม่รู้เนี่ยเอาพี่อาเปล่าละจริงพี่เด้ตุลุเนี่ยอีกเรื่องจวนเสียมาเก่าพี่เนี่ยดูเลยไม่รู้จะคุณน่าท้าอันนี้อย่างนี้จะเป็นชาบุตรสวยจันโอพามาสู้เล่าผู้ด้วยท้าบีบีเปล่าใหญ่ลูกเต้าผู้วิมลิวไม่รู้เสียตีท้ายจันโอเนี่ยคุณจันโอก็เกวี้ยนดีไหนเนี่ย มาละแม่นะจันโอเท่มาดูอันนี้อย่างนี้จะเป็นชาวที่กาเวจันโอดูสกัดเปลี่ยวเนี่ย
ထုတ်ဘူးတွေထုတ်ပြီးခင်းကြီးသွားဖို့ပြင်နေတဲ့ချိန်လူတယောက်ကျွန်ုပ်တို့အိမ်ရှိလာရတဲ့အသက်50အရွယ်လူကြီးတယောက်မင်းတို့အနောက်ရောက်နှင်းကြပန်သွားရှာမလို့ဆိုနည်းမည်မကျွမ်းရင်အခက်တွေ့မှာဆိုလို့ဆံမကြီးကငါ့ကိုလှုပ်လိုက်တာပဲအခုလိုတကူးတကလိုက်ပို့ပေးမယ်ဆိုလို့ဝမ်းသာပြီးမယ်အနေရများတဲ့ခရီးမှုအားနာမိပါတယ်အေကရီရဲ့အဖိုးဦးသက်ကရဲ့ကျေးဇူးတွေဟာငါ့ဘော်ဆက်လို့မကုန်နိုင်အောင်များပြလို့သူမြင့်အသက်အန္တရာယ်ကြုံနေရတဲ့ချိန်ငါကူညီပေးရမယ်တာဝန်ရှိတယ်လူအပ်တာတွေယူပြီးသွားရအောင်ကျွန်ုပ်တို့ကိုလမ်းပြဖို့ကူညီမဲ့သူဟာဥပေါ်လူလို့သိရတယ်လမ်းမှာဥပေါ်လူဟာသူ့အကြောင်းပြောပြလာတယ်ဥပေါ်လူဟာစေးပင်စီဥရှောက်ဖွေသူဖြစ်လို့တောတောင်နှံ့ဆက်သူဖြစ်တယ်သူရဲ့လက်ဦးစရာဧကရီရဲ့အဖိုးဥသက်ကဖြစ်တယ်စေးဘဝင်စေးမြင့်စီဥပေါရောက်တဲ့နေရာအသုံးပြုပုံတွေကိုသင်ကြားပြသပေးတဲ့အပြင်အသက်ဘေးအန္တရာယ်ကြုံတိုင်းကူညီကယ်ဆယ်ပေးခဲ့သူဖြစ်ကြောင်းသိရတယ်။အခုအေဂရီအသက်ပြီးကြုံချိန်မှာဥပေါ်လူမှာမနေတာပဲရောက်လာခြင်းဖြစ်တယ်။ကျွန်ုပ်တို့လူစုရွာထွက်ခွာခဲ့ကြတယ်။တဏှာကြီးဆန်းဆန်းသာကြားသိရတဲ့အနဲ့ရောင်နှင်းကြပန်းကိုရှာဖို့ခရီးအတွက်ကျွန်ုပ်စိတ်ပူပန်တောကလျှောက်ပြီးစကားတော့မဆိုနိုင်ဘူး။နှင်းကြပန်းနဲ့ကိုအမှန်တကယ်တွေ့မှလား။တွေ့တယ်ဆိုရမှလေအနေရီကြောင့်ယူနိုင်ပါလား။ယူနိုင်တဲ့အခါအချိန်မီရနိုင်ပါမလားတွေးနေမိရဲ့။လူပင်ပန်းချင်းတဲ့စိတ်ပင်ပန်းတာအလွန်ဆိုးရွားလွန်နေကျွန်ုပ်တို့လူစုရွာထွက်လာကြတာ၃ရက်ခန့်ရှိပြီပါလာတဲ့ရိတ်ခါတွေစားတော့ပြီးအမောင်မဖုံးနှွမ်းခင်ခီးဆက်နိုင်သမျှဆက်ပြီးတော့ညမှောင်မှနားကြတယ်လေးရမြောင်နေမနဲ့ပန်းကိုရှောက်လာတယ်မောင်ဖူးတီရှေ့ရမြင်နေရရင်တော့မှသတိထားရတော့မယ်တော့နမေကမရဏတော့လို့ဒေသခံတွေခေါ်ကြတယ်နမေနဲ့လိုက်အောင်ပဲအနေနဲ့ဒင်းချမ်းပြေပဲဥပေါ်လူကတောအုပ်တစ်ခုအဆက်မှာရက်ပြီးတော့ပြောလာတယ်။သူကိုယ်တိုင်လည်းဒူးလေးကိုအသင့်ကင်ထားတယ်။ရွေးချယ်စရာမှမရှိတာဥလေးရာဖြစ်ရတော့မှာပေါ့။တတိဝရိယထားရလိမ့်မယ်။ကျွန်ုပ်ကတနက်ကိုကြည်ဖြည့်ပြီးအသင့်ကင်ထားသလိုအောင်ဖေမဲလုံးလေးလက်နက်တွေအသင့်ပြင်ထားတယ်။တောအတွင်းသစ်ပင်ကြီးတွေပေါက်နေသလိုအောက်ခြေခြုံတွေတွေကလည်းရှုပ်ထွေးရဲ့။ကျိန်တွေပင်တွေကသစ်ပင်တွေမှာလိန်ရှက်ပေါက်နေကြတယ်။ခုံယူသူမရှိလို့ကြီးထွားပြီးခြုံတွေဖြစ်နေကြတယ်။ဥပေါ်လူနဲ့အောင်ဖေကကျုံနယ်ပင်တွေကိုရှေ့ရနေလမ်းရှင်းနေတဲ့အချိန်ကျွန်ုပ်နဲ့မေလုံးကဘေးပတ်ဝန်းကျင်ကိုမျက်ချီမပြတ်အကဲခတ်နေတယ်။အလွန်တရာအေးတဲ့အရက်ဒေသမှုအသားစားတွေကိုမတွေ့ရပေမဲ့တခြားသောသားစားတော်ရင်တရိတ်ဆန်တွေရှိနေနိုင်တယ်။ကျွန်ုပ်ကျုံတစ်ခုလှုပ်ခတ်သွားလို့အဲ့ဒီနေရာကိုကြည့်ပြီးတော့နှစ်ခနဲပြေးထွက်သွားတဲ့သဏ္ဍန်ကိုရှေ့ခနဲမြင်ရတဲ့အတွက်တနက်နေ့ထိုးချိန်တယ်။ဘာတွင်းလို့လဲမောင်ဖိုးတီ။တေချာမမြင်လိုက်ရဘူးလေ။ကိုချုံတော့ကဘာကောင်လဲမသိဘူးပြေးသွားတယ်။ကျွန်ုပ်တနက်နေ့ထိုးချိန်တဲ့အတွက်တခြားလူတွေလည်းရက်တန်ပြီးတတိအနေထားနဲ့ကိုစီလက်နက်တွေပြင်ထားတယ်။ဥပေါ်လူအမေကိုဖြေးရင်မြင်လိုက်ရတဲ့ချုံနောက်ကိုတိုးကပ်သွားတယ်။ဟင်းချီရရှိကြီးပါလား။ချီဘဝကဒီလောက်ရှိရာလူကောင်ကြီးဖြစ်နိုင်တယ်။ကျွန်ုပ်မြင်တွေ့ရတာတထောင်ခန့်ရှိတဲ့ချီရတစုံ။ချီရတထောင်ခန့်ရှိပြီမေ။ရက်ကျေခြင်းမရှိရှည်မျောမျောရှိနေပြီးချီချောင်းတွေနေရာမြေပြင်မှာနေဝင်နေတော့ခြေသေးချုံတွေရှိနေပုံရတယ်။ကျွန်ုပ်တို့သုံးယောက်ခြေရောင်ကြည့်ပြီးအံ့ဩစကားဆိုကြပြီးမြေဥပေါ်လူအတန်ကိုမကြားလို့သူ့ကိုကြည့်လိုက်တော့ခြေရောင်ကြည့်ပြီးတုံလုံးချောက်ချားနေအောင်တွေ့ရတယ်။ဥပေါ်လူဒါဘလုံးလူရဲ့ခြေရောင်များလဲ။ဘာလို့များတုံလုံးချောက်ချားနေရလဲ။ဒီခြေရောင်ပိုင်ရှင်တွေအကြောင်းမင်းတို့မသိလို့မကြောက်ကြတာ။ငါတို့မကြားခင်အမဲလိုက်ခံရတော့မယ်။ညာအမဲလိုက်ခံရမယ်။ဒါတရိစံချီရမှုလားဥပေါ်လူကျွန်ုပ်တို့နားလည်အောင်ပြောပါဦးဥပေါ်လူစကားကျွန်ုပ်တို့သုံးယောက်ကိုအံ့အားသင့်စေတယ်အရှက်လေးမျက်နှာကိုကြောက်နံတကြားကြည့်နေတဲ့ဥပေါ်လူကကျွန်ုပ်တို့အမေကိုရုတ်တရက်မဖြေသေးဘူးမြေပြင်သစ်ပင်အရှက်လေးမျက်နှာကိုအရင်ကြည့်ပြီးစိတ်ချရတဲ့ဟန်ကိုရောက်တော့မှဩကာလူသားစားလူရိုင်းတွေဆိုတာကြားဘူးကြလားဩကာလူရိုင်းတွေဟာအသားစားတယ်သူတို့ကအခြေတကျနေရာမရှိဘဲတောအတွင်းလှည့်ပတ်သွားနေကြတာသားကောင်တွေကိုအမဲလိုက်ကြသလိုသူတို့လူမျိုးမဟုတ်တဲ့တခြားလူမျိုးတွေကိုတွေ့ရင်လည်းအလိုမပေးတတ်ကြဘူးသားကောင်တွေကိုအုပ်စုဖွဲ့အမဲလိုက်သလိုလူကိုလိုက်ပြီးတက်ပြတ်စားတော့ကြတာလူသားစားလူမျိုးစုပေါ့ဒီချီရပိုင်ရှင်ကဩကာလူရိုင်းချီရလားအဲ့လောက်စိတ်မပူပါနဲ့ဥပေါ်လူကျွန်ုပ်တို့မှာတနက်တွေလည်းပါတာပဲဥပေါ်လူပြောလာတယ်လူသားစားလူရိုင်းမျိုးနွယ်စုဆိုလို့အာသင့်ကြရတယ်ဒါကြောင့်လေဥပေါ်လူတုံလုံးချောက်ချားနေကြောင်းခုမှသိရတယ်ဒီချီရအသားစားဩကာချီရဆိုတာညင်းလို့မရအောင်သူတို့လက်ကလွတ်လာဘူးသူတွေပြောပြတာဒီကောင်တွေက
ชีพว่าสิเลยชีเทียมาติงเงาชีเทียลูชีเทียก็เลตเตอร์สีก็ดูสีเลยชีเทียเลตเตอร์เรียมาจอรอเอราวเลนเน่พี่ต้องชาวิตได้ใครจ้าวิโรที่เป็นวิโบติดตามเงาดูลูก็ดูแต่ไหนจ้าอย่าลูจะเป็นเนี่ยจะเป็นคงกูไหนตัวลูยี่เป็นมาเลยวิ่งไปลุยลูพี่ล้วนไหนเนี่ยว่าวงวิ่งไปลุยลูเปล่าไหนเนี่ยว่าวงวิ่งไปลุยลูแล้วเปล่าไม่ไหนไหนเนี่ยก้าวหนึ่งมาจ้าวิ่งพาวตัวเจ้าอย่าเราไม่เลยอุบลู เนี่ยเปลี่ยนใจเลยเปลี่ยนมาจนเราตัวเปลี่ยนมาเมียเมาตะเกียร์ด้วยจีโอเนี่ยเลยแต่อันนี้นี่ยามุลูเปลี่ยนใจเปลี่ยนมาอุบลูตะเปลี่ยนชาเนี่ยดูแลมิมิตะกูชิมยานูจ้าตุริมูตู่ตะกูตู่ชิมยานูละแม่เมจนเราคุยกูรัดด้วยตุ้มยาตะกูเชมีมาส่งสาขาให้เราไปอยู่งาด้วยอุตะกาแต่ส่งบุรีเนี่ยดาวเววตู่เชนสัญญาเรางาเช่าแต่ยาชาลูมาปีล้วนในเนี่ยใจ ตัวงาเป็นมาจังจังแค่ไหนว่าวิวเชนสายไปบุรีตุ้มยี่ตะเบี้ยจงนี่เจงาช่างตัวอะไรสวยเป็นลูกปีตาเราไม่เลยงาคู่ที่แต่เชนีละอุตตะกาเสบีทายตะบ่าที่ตะกูตุ้มยี่จวนเปลี่ยนไปเลยยาลุเลยวันนี้เสียไม่ใช่รบเอาละตัวจ้าไหมอุปโลกที่จีเอ็มยันนามาอุปโลกเย่ที่จีเอ็มยันนามาเปียตาเอ็งส่งเพื่อเชิดหูยันจุยนี่อะไร วิญญาณเชียร์ในอุสังตัวเลยจนเอาตัวลูซูเลยแต่ที่อันนี้ท่านเนี่ยตัวน้าก็ไล่เข้าใจจนเอาตัวเช้าเมียวจีชูเนี่ยโอกาสลุยยาเกณฑ์ธรรมพิบูรณ์ใช่คุณลองสูงแต่ช้าลุยยาหนุ่ยเลยจนเอาตัวลูซูเช้าเนี่ยเจ้าตีนีลาบีลุยยาหนุ่ยจนเอาตัวเป็นยาเช้าเมียวหนีจ้าวิมาสูนัยโดนเดนียาเช้ามาเล่นเล่นเสสเสตุยเสตุยโอกาสลุยยาเชียร์เราตุยยาเป็นตากาวไม่ไล่ตัวใจมาสูนัยเชียร์เรีย จะลืมยานาเพียงแค่ทว่าความตัวเราด้วยยัยจะโน้ตัวเดียวยานาเดียวจีนใจลุยยัยหนุ่ยจะโน้ตัวเจ้าในบีมาติลูเพื่อยากกูทว่าความตัวมันมาเตียวเชียร์เพียวท้าบีมาติในใจตัวด้วยเส้นเลือดอุดีเศร้าลาจาบีเมลุยยัยหนุ่ยทำมันมาด้วยเอาตัวเดนียาเจ้ามาขณะที่เพียวน่าจารอจะโน้ตเป็นจะเพียวมันจะไม่จีมีรอเป็นเป็นสีติดเข้ามาชีเต้เลเต้ใหญ่ด้วยเดือดเส้นเวียนสาสว่าจีมี ลุงเลเต้ชีเตียจีเรตัวจ้าละก็เป็นหมดแต่ตัวตาเราทิ้งเสียชีเลยทำไมไม่คุยยามาจ้าชิมันอยู่เอ้าโอกาสลุยยายหนุ่ยที่เป็นหมดแต่ตัวเราพี่ยามไม่มองผู้ดีงารู้หรอที่เกาหลีมันมียาไปไหมที่เกาหลีงารู้มีท้าวิพีนี่เลยเราคู่กูมันเต็งอาเซียด้วยเส้นซ้ำมันนี่เนี่ยพี่ตาพี่มันมองเงี้ยสักแค่ชาวนี่ยาเกาเซียไม่อุ่นเลยนี่ยาเกาชูท้าไหมจะโน้สกาวอาลุงเกาเนี่ยมีเท่าแค่ตีผิวใจ จะโน้ตูรู้สึกตอนนี้เงี้ยเช่นเนี่ยเราชาวนาใจที่เป็นต้องเป็นพวกเราใส่ในตาชีเรียนี่ตะคุ่มมาจะชาติเป็นวันนี้ตัววิ่งตลุช่วงนี้เช่นนี่อุลีที่นี่มาสักแค่ใจเอาที่นี่ที่เป็นเสพยาเด็กเป็นกูบีอ่อนลาลุไม่ชาติลุเอาเชียร์ลายเลยมีกุ้งเช่นเนี่ยเขาจะมาพูดดีที่นี่ก้าวส่งลูกไปเจ้าอย่างไหมเอาไปไม่หรอกที่เจ้าดีก็จะเปลี่ยวผู้ลูกไหมมามองเงี้ยเส้นได้เพียงเดียวลูเลยมีมวย กูกำลังตีตัวมาบอกมาพูดดิคุณเลยจะโน้ตดูที่นี่เอาที่นี่เราไปมีมวยทารอจะโน้ตดูด้วยพิจารณาไม่ใช่เปล่าเออเลยห้องนี้ละไปจะโน้ตดูรู้สึกเชฟเยาซาตาวิโอยาเมาดูเช้าไรอีตะการล้วนเจ้าลาลุมีวังเบี้ยมาไว้เป็นยังสิ่งนี้ใจนับผู้ซีจะมีและนัดดูเต็มเปียบางวันจะเมาดูสิวเราจะมาลงสวนจริงนี้ใจช่วงนี้แต่ใจเนาะมีทุกจริงนี้มีเลยอันนี้เลวยาวในบีโม คุณยามาไม่เอซับูด้วยท่าใจยี่จีมาสกาวคัดดูดูเปลี่ยวใจอีสิ่งนี้ชาติอุลุเชนีมาคือพี่เนลลาจารุอีเซชิมิเมไม่เอซับวันเจ้าชินวิจาวพี่เต่าในใจยาตะเกาเชยมาอวิสยาเว็บบลูอุตาอุจายาเลยอุเนียทีเนียเอเยสยานีอุตานุจารียาเลยอุสุดูรีสุยงอเมลัยโบเชพยาโอนิจาราพี่ยันดูเลยโชติเอเว็บบลูอุตานุดีกันเอเชตัวเลย จนูเว็บบลูอุตานุดีกันเอเชตัวจริงใส่ด้วยติงามาเก็งแค้นสายอะไรมาเจอเชฟบีบางวันจริงจะใช้มีทูจิมีมาติงอาเซียมาดูบางวันจริงจะใส่ยิงแต่นี่ดีใจติงกันเจ้าจ้าแต่น่าด้วยเตเตวิ่งยาวเลยจนูจ้าอะไรพี่เบกูจิโอพายามมาดูยาวจนูแต่จ้าอะไรเป็นมาติเป็นจะเป็นสิ่งยิ่งจีเอจีนิมุใส่มาชาลูไอ้เนี่ยจนูตัวจิมาจ้าและหันเนี่ยจะชาตุริโอเปียวบี
但家也特别少烧开。等那股毛电塌的路，他立马变成割他的，只有婆婆能烧皮，他家但牛没变拿水呢。特别啊，路尼要拍马家这边，欧边路没有，被该看没是为，不过这大表。婆妈该看对偏位，因为看谁谁是也特别没有，今后特别你别不查了，迷途指标，特别你割断了，平时你特里内少爷不迷途指标，因为看对欧塞内木匠，把窑挖没对窑，路上木没修，不给你认得你，这送的苦特里也断了，平时的少迷途指标在，哈，各位婆弟，各位，马婆弟，特里查查。哎，搞你少女呗！人在这些年的青年，手底也偏来多嘞。平时有米土几年的钱，真有这批钱平时嘛，够吃比比毛这多嘞少对喽。天亮的家撇这钱，比毛路上等的塞车家来也来找，钱没塞没，比有另一面少点来着。比毛空闲拉多啊，真有人离开的你要，爹爹闲来嘞，见他下来真有那个，等那年另一面说，哎一少别来着。那见说奥丹那组来查到嘞，毕竟安徽梅楼乌波路路站里，懒得查奥黑丹女出包来，只能走路辨别奥黑丹的背影嘞。哈，不路路样嘞，风沙浇水来，来得稀里嘞。奥个路样说，查不了。安徽那梅楼啊，来查对手里都几位，俺奥是个表嘞。奥个路样有几位，只能来俺奥米嘞。瑞山队友看马不比，那样稀里。这个龙都来查的，我个路人起来对嘛？人那些看是从车高过你的，来得起得瑞是你的。那马底下啦，哎，来得瑞皮拉西布，都如我个路人女啊，眼神的啊，起来对哦，这些马内心上面从别家的路底下的，越要多来得从你啊，但路马左边这边窄坡，上头再开坡人那皮拉的路，五坡路啊，表皮拉的，阿龙这里查查。女人女少哪位？哈，没有一位，没骗你哦，是卡表妹的。门对面二爷等女家也不要，这位三女路二爷偏那边，今朝多那外边来女人女少，手底下不露露也慢慢地要撇大嘞。今朝多啊，我家女人一条几位按二女的钱，不问钱哦，特意的钱落大嘞。少那些看我家女人女啊，今朝多看微微啊外边，这位三女路二爷女家嘞，女人一铺条西屋穿那边，冷喵来着。这家路人女认多仔嘞，毕业后进入读路书班过来呗，进入目的也把大时间呢标来。路人女是有年年多来，别看不辛苦他嘞。路人时间年年哪里还是个五宝路啊？不别看不打了仗，看那年年来仔嘞。今年不高兴，别看没路追呗，跟那个等感应少年嘞。进入别等来点路人有拍呗，路人可以免疫家里嘞。明年年年仔嘛，进入读。那家属人边家端奶奶面老女奶几位，是家在妈妈表嘞。走路步声，朝他季节穿的也薄没。五宝路内，路人刚上路天涯的走路，是家边来表你家嘞。走路要是家表你家哩，进入到五宝路啊，把他边边嘞。别在那里妈妈，这边要别在那这边忙铺地，把路来屋里，提高你把表嘞。地端的路人啊，都大嘞。路人刚上路后，是看没走路表来，哎呀，没得来着，都啊拄着破龙边得没路表呢呀，啥的呀，得嘛呗啊，出山路比表呢的，这些宅呢，对面看来有屋里呀，啥的老别得多嘛呗，今朝都没得那个，得吃别所谓没，贵铺的别呢也钱，几吃别不要别没，今朝话了，走路哪干么啦那样，离光呢别没，没路表来了好吧嘞，走路啊，这些宅为啥没么听？我路多的面来不要，风修怪修来你嘛，走路来手呢，起身站来呢，一个人转怎么也变没要来嘛，收下来。五宝路停留表了，今后怎样没要刚开始站到来，没路呢安排嘞，所以多跟少女面男的心里在。今后对多路没少屋里，对问人了，对钱没对钱，一个人见你一点，您咋办呢？没下路没撇步，这家你俩嘛没事的。要家来比带看伢了嘞，带看伢不是了。你俩都哭了是的，他比没没老板的瓜。别，你俩是的好了，把你俩嘞，俺们表吧。都说啊，没有这个大钱的啦，没有都说龙牙要呢，身边开你的，都也龙牙要老对，没奈没，没会跑瓜。
ถ้าตู้โต้เลยยาแบบไม่ไล่นี่จ่ายเก่าเนี่ยไปโต้ภาษีเลยตู้กงตีเอที่กาเมียวมาตีกันเจ้าแหลมไปอ่ะแต่ลูกพี่สิเจน่ะพี่มาแต่จ่ามาจะนกเอ๋าแล้วแข่งอุลิโร่อันนี้มาพิวบ่าวลูกกระดิบเป็นไหนมาไม่จีบอ่ะฮ่าพูดดิไม่ลงหนูละกูยพูดดิไม่ลงบ้านเนี่ยเปล่าตู้ตัวเปล่าที่เขาเหนียวชิ้นสั่งจ่าไหมกูหาเตรียมยาจ่ามุ่งมาชี้จะพัดแต่ป่วยเลยไม่ลงบ้านเนี่ยไม่ลง ถ้าช่วยเชนี่ยังไม่ใช่มาหูลูกกูเล่าอย่างเลยไหมเช่นไหนเนี่ยเจนเล่เจนเนี่ยเปล่ากูไม่พูดถึงตัวว่ะจะโน้ชิมเพียงเบี้ยสิอุลีตู้รู้เปล่าไหมว่ะอ้าวพี่ตู้รู้รู้เจน่าจะโน้ดีอ่ะเมียนตาจะโน้บอกจะแก่ตายอ๋อเสียงเสียงไม่ใช่เถอะนี่จะเป็นเนี่ยชาวชูบีว่าไม่รู้กันหรือเปล่าไม่รู้ไม่เอาไปเนี่ยตาจะโน้สกัดจ้าเสียงมันก้าวเหมือนยันนันเองกันหรือเปล่าจ้าจะโน้มาตีดมีอาการลาเปล่า ลูกอันยังเนี่ยจงยาวสิเนี่ยจะเป็นเนี่ยชาวชูบีว่าไหมถ้ากระดิ่งสก้าบ้าไหมจะนอนเลยกูไม่รู้เนี่ยถ้าดูกระดิ่งบีบ้าเลยกูยิ่งเลยจะนอนสิบยันละไม่รู้กระดิ่งบีบ้างานไล่ลาบ้าไหมอุลีเปล่าไล่ตัวเปล่าอุปอลุเลยมันจะตาลุลุยันเก้าสองตัวมีเลยลุยันเก้าสองอ่ะจะนอนกูจีเย่เสียเสียสว่าเปล่าเนี่ยจะนอนกูนิมิวสองตัวมีแต่เมียมาตู้เปล่าอ่ะพ่อเปล่าเนี่ยและแค่เนี่ยเรามาพูดดิซาซาเฉยๆตรีท้าว่า ก้ามิเล่เราจะรับบอกคุณสามีเปล่าเลยปะอุ้งเลือดตาตะคุกคุณเลยตู้รู้มิวเหนียวว่าเปล่าเปลี่ยนไม่รู้เปล่าท่าวะแต่ที่ท่าวะกูยก็ยุ่งใส่ปะที่ยายใส่หนูเต็มไปอ่ะจะนอนรู้หน้าบุญไรแค่ปะมาพูดดีเนี่ยอุ้งเลือดส่งแม่เดียร์ท่าแกไหมไอ้เนี่ยมันเนี่ยเพียงยันนี่ที่สั่งไหมชาวลาแค่ปะดูยังก้าวสองอ่ะลุงอายกูช่วยวิธีรู้มาจานี่วิญญาณเอาหน้าเย็ดโตอุ้งเสียวและยุ่งเหนียวไปเลย จนกูเองโตเทวมุและยุ่งเหยิงไปจนกูอุปลุงเหยิงไปมีบางด้วยต่างกงจันเดียวเสียด้วยอันลุจจะมาทายอาโลนกเสบียอันนกเพชรโตอุดวยเขตตัวตัวพี่เกเรจนกูพี่ว่าบีมาจ้าเองอันนกเพชรสียานีญาติแต่บีโอ้ยไล่ลาแต่ลุยจ้าใหญ่จนกูโตด้วยเจ้าเชียร์ยาวพี่นี่ญาติเพชรเจ็บบีมาจวนจันเดียวเนี่ยมีมุจนกูคุยเนี่ยนี่แต่เนปบาบีเม่ปงกุยใต้ไข่จัดเจ โอ้กาลุยายหนูพี่แค่ผมมาเลยดรอดวงอาจารย์จ้าพี่บีอ่ะนับผู้ซีแต่มีอยู่ไม่ไรเด้อมองดวงมีอย่างเทียนช้าหนีลุยายหนูอ่ะจันโอโก้ลุยดูดวงตัวไหนลูกมีไม่ไรเจ็บเพี้ยเด้อนอกจากโอ้ยไล่ลาแต่มีมาจ้าเราตู้รู้เลยจันโอโก้แต่ได้ชาพูนีบีเทียนเด้อได้เสียมัวป่วยเจียวล้วนช่องใจจันโอติดเป็นตัวกูกล้ากวยผิวเด้อจันโอคุณรู้เรียวไปลุยเชียนสายามเลยดวงมีเด้อโมเลียงสามโมรู้เด้อ โมมันเล่นเกมสัจจามาเลยฉันดูจะชดเวกูฉันเล่นเปียไหมลาแลนใจเปลี่ยนสบุจะโน้ซ่งเพี้ยเดฉันดูเรียชิวแม่หนีเอจวนนับเปลี่ยนสบีมาจะชอบเปลี่ยนชิวเปลี่ยนแต่ไม่รู้ด้วยขะจ้าอันนี้มาฉันดูเรียชิวหนีนายเนี่ยจวนจูตรีท่าไหมตีเป็นนี่บอกว่าลูกชาแต่หัวหน้าทางจีเอลูกชาแต่มาจ่ายมามีเพียงบอกน้าแกปีทางมีเอลูกชาแต่มาจ่ายอะไรจวนพี่เวจีนเล่าเล็บเปียเนี่ยจะโน้มีทัวร์วีปีหลายเลยจี เอาเว้นเจียวแต่ไหนสมแม่ปีอ๋อปีลาเกเรโอกาสลุยง่ายเอากะจันโอโก้แต่เนี่ยเรียนมาชาดีมาเรามาเพี้ยนแล้วลูซูเควิชาดีมาแกงเก้าเท่ามาสวนเองน้าแพ้เพี้ยนสู้ยามาฉันตุรีเนี่ยมาส่งตุยะแกงเก้าเนี่ยฉันรู้สู้ยามะเป็นตะกูเจ้ามีจันโอน้าอดีกาทาบีลูกชาแต่น้าสวยเนี่ยลุยง่ายหนุ่ยเนี่ยจันโอ้อาเพียงยามะซึ่งไม่ใช่ง่ายเอาเดียวเชนีมาเชื่อมาตีใจวิ่งไปลุยอุเรแต่ตะกูเขาวิวยาทรัพย์บอลายนี่ แต่ช้าเชียกันนี่วิ่งไปลุยแต่ลุยเส้นเลือดทั่วปอดเลยแต่ตะกัวจันโอเนี่ยมันนี่มาวิ่งทั่วปอดเลยวิ่งไปลุยแต่ลุยอ่ะแต่เสียดีมาหอบเลยลุยยัยหนุ่ยเช็ดยาเนี่ยแต่หนุ่ยจันโอยันตุยกว่าวิ่งจีนยาวแม่สานนายบีโมเชื่อว่าใจผู้ดุยไรเด็กนับผู้ซีจะมีอยู่มีพี่มาเก็บบีมีเพื่อนเนี่ยมีเลี้ยงหล่อจะมีเอาไปเรื่องทาบีแต่ช้าขั้นแรกเต็มไปกว่านั่งกูอันนี้มีพี่ตัวเลย นี่จะส่งใจอะไรเว้นไปลุยแต่ไปเชียนลุยยาอ่ะคุณมีอย่างด้วยเช็ดเช่นไล่ลามาตีใจเซมินิแค่สั่งไปอ่ะนับผู้ซีจะมีทางอะไรติดเป็นอันนี้ติดเป็นจะเป็นเสียนี้ตัวเนี่ยเนี่ยลูกชาแต่ใจอะไรมีเพื่อนทางไปกันเตะเตะมาลาไปน่าจะเว้ติดเป็นเสียนี้กูแต่ละมีจีบออกมาลูกชาแต่เตะเตะทั่วไรมีทางไปติดเป็นอันนี้ส่งติดเป็นอันนี้เอาไปมีเป็นทั่วละติดเป็นทางการเชียนตัวเดียวกูพิจารณาไปหมด
นับผู้ซีจะมีอยู่มีผู้เห็นทางแก่เตปียาลูเดียวพมกาจีเรียดวะท่องเจ้าเซนตามันเตปีนอกาลายมตีแนวลุยยาเชนตูอลิเวนใจเตปีกวยาโชติยาทวายดอตุมยอลินทาตุลูลูมาดุยเวนับผู้ซีจะมีพิจารณาเอออ้อนี่เรจิลุยยาเจ้าเบียนเนตระเนพิเนจโนกาตั้งแต่มังคลกุสเวชาไลตัวเลยได้สิ่งนี้เงียบมาตั้งแต่น่าเจนสว่าอ้อตานุเนสุญญาตัวเลย ลุยยาเชี่ยวไปยันเนี่ยเปลี่ยนใจตัวเองจิโนกาตั้งแต่พี่ปียาเนี่ยจะได้เนี่ยเอรินียาเนี่ยวิ่งเอาสกวาเกอร์เลยนับผู้ซีจะมีอปูปาร์เรตัวมีเจนนี่เกล้าจิโนตัวผู้เก่าเนี่ยแต่ช้าลุยยาเนี่ยวิ่งเอาเชี่ยวอุดีลาจามาพิจารณ์ตัวจิโนไปเกินไหนเนี่ยอามาอุดเป็นสันตัววาตัวเองเราช้าแต่เอาหน้าส่วนท้ายลุยยาเดียวตาตีตัววิสุยแต่ช้าลุยยาเนี่ยจิโนนั่งกูท้อตาจะจีนไล่ลานายลู แต่มาทว่าสิเวยยังนี่ไล่เจจิโนกาเส้นโลชามุหม้อแป้งในมือชีไปไหมไอ้สับปะรดด้วยมือชิวแต่ที่มาเปียส่วนมีแต่เอาหน้าส่วนนี่เลยนายว่าแค่จ้ารอเวียนไปรวยอู่แต่รวยทัดจ้าอย่าเปียเนี่ยที่จะใจมารอทูจ้าเลยจ้าอย่าเลยเวียนไปรวยแต่รวยนักกางด้วยแต่รวยแต่กางนี่ค่อยทว่าตัวเลยเจแต่กางจะโน้ตแต่ไล่เจนี่เอาด้วยสีเปียงตัวจ้าเลยปะเช่นตัวง่ายออกมาลีเอาไปเจเนี่ยแต่ยังอีตัวไป นั่งดูอยู่ปลุกได้ขยำเลยด้วยไม่ยาวมุ้งเล็บมีใจดีอย่างนี้ก็ส่งมือติดเป็นมีเอมีกันเนี่ยพี่ตัวเลยชีแต่ลูลูจ้าอย่าเลยจ้วนรู้ว่าสักคนนี้แล่นตัวเลยลุยยันหนุ่ยจิโนกูสามาด้วยเลยจ้วนกันกลางตัวเลยชีวูจุยยันชีวูตาบีนวลนุ่นเนี่ยพิมพ์เราไทยมองดมีอยู่สามนี่เลยจ้วนลิ้นยาวเนี่ยเงี้ยชาร์ลจิโนปีเป็นเวงเจียวเชนี่จีบีจอดจุยเศร้าละเกยที่ลูเศร้าเองจิโนจีเล่ากันป่วยยามยีตาพงเนี่ยจิ้นตะคู เนี่ยไล่ไม่ย่อเลยมีเจ้าท่องเจ้าพี่มานั่งมาตีไอ้พาลูเลสุรอจะเอาการเจ้าเนี่ยมีอะไรไปติดตรงเธอว่าจะโน้ตเลื่อนเช่าไล่มาโทรศัพท์ท่องเจ้าเนี่ยมีไปไหมจะโน้ตการตรีมาเปียตัวมูยี่ปอเล่ชาไล่เจแม่ตัวเองโอ้ยแต่หน้าแต่จ้าอยากเจเนียดูดูยัยเนี่ยจะโน้ตบอกตั้งเอาตะกอคงโอเดจ้ามีอะไรคงเส้นลาใจจะโน้ตแต่จ้าเรียยี่เบียวต้องรีบไปเล่นบีเล่นมีคงท่าเลย ลุยยันเนี่ยก็ตู้เย็นละเตี๋ยวแต่เนี่ยพี่ต้องมีกู้ซื้อลาใจจะโน้ตแต่เนี่ยมีบ่เล่นสิจังเงี้ยบีมูลุยยันเนี่ยก็ได้ใครมูเต้แต่เช้าเนี่ยเลยโดนไล่เดียวเท่าไปไหมได้ใครพูดแต่คู่กันเช้าเต็มมูจู้ซ่าเนี่ยเลยลุยยันเนี่ยก็ชีเต้ละเต้มาเจ้าเอาอยู่บีลิมยันต้นละส่วนเนี่ยติดเปียเป็นสิวกู้จุ้ยบีจะโน้ตเชี่ยวคงเส้นลาใจจะโน้ตก็ลุยยันเดียวกูตีพี่แต่ไหนไปไหม คู่อาเมียลองยืมเมียสามอยู่เนี่ยแล้วเต้จะดูมาที่เอาเช้าเนี่ยเดียวเท่ใจเนาะมันเลยได้เชนี่มาลุยยันเนี่ยไว้ใจนี่หรอแล้วเต้จะเจ้ากูแค่นั้นน่ะทายาจันจะดูสิ่งนี้เลยป่วยเสียที่ยาจังตาเจี๊ยเจทายาเมียเจมพี่เจอวิสาหรีสูบเบียวีทายาหนีตุยรีอาลูกชายมูจังสิ่งทว่าไรคู่ใจเสียตัวเองจะโน้ตตีมาแต่ช้าลุยยันเนี่ยเอาเช้าไรเชนี่สู้ตัวไหนเนี่ยจะโน้ตส่งสามมาพี่เมย์เชนี่มิว ลุยยันเดียวได้ไข่หมูเช้าเต้เนี่ยแต่เช้าเดียวได้ไข่ลาเจมาแล้วจะพักกับข้องเช้าเนี่ยเต้นแค่เนี่ยจ้ากันแล้วก็เลี้ยงหูเป็นมีทูไรเจน่าเจนสว่าโอไรเจแต่หน้าจีทว่าปล่อยลุยยันเลี้ยงหูตุยมีบ่คุยจ้าตัวเจ้าหนูมีจีบ่จ้าเนี่ยแต่หน้ากูกูจะไปเลี้ยงหูเก้าปีอันเนี่ยจะไปเนี่ยมูสูดูเท่าไทยมีตู้หลูท้าทิลูเลี้ยจ้าแต่เงี้ยเดียวขณะเจ้าจีนี่เลี้ยงหูอ่ะคุยยี่เลี้ยงหูมาแค่ไม่เป็นไรตัวเลย ดูดีอาจารย์เนี่ยลุยยันเลยมีเยี่ยมมาคุยเข้าเลยตัวเลยจิโนลุยยันเนี่ยกูเชื่อมีทุกอย่างเนี่ยไอ้เนี่ยนี่ต้องดูพี่ทว่าเด็กจิโนกูบอกตัวเองมีเยี่ยมมาจ้าใจเด็กจิโนแต่เชื่อใจเนี่ยลุยยันเนี่ยยังเชื่อมาแล้วกันแต่ลูกพี่เนี่ยดูกูลองแต่ยาวิชาทารอปะคงอาจจะยังสู้ยาส่งแต่ยาไปนั่นเลยนั่นเด็กตัวปู่เนี่ยลูกแต่เนี่ยพี่เสียจ้าน่าจะมุ่งมั่นชีวิตเมื่อเช่นจ้าเลยแต่ยังน่าเลย อุปนิพิทายน่าจะสิ่งที่ชูปกครองแต่ยาบ่ล้างชาบีเอ็งจีนละเมาตะเพ้ากูเพียบีปฏิสิไลเดน่าจะมูชาเนจิโนจิมไม่แข็งใจตัวเสด็จแล้วมาจ้าเนาะตัวเสกูเชียแคมีลุยยันเนี่ยไล่ละเมามูสูบีบีตีเนจิโนเป็นลูกยูโรยาเมาตัวเย็นสิเนอะคู่เจนี่เนี่ยกูตาแต่ไหนแต่ป่วยอ่ะสงแต่ตัวเวตัวเนี่ยลงวันเลยจิโนแต่ยาชามาตีเนาะ นอกจากจะไล่ลานี่มาตีใจจิโนช่างตะคุ่นนี้พี่ลอยเจ้าไหลช่างเบียดใจพี่ลอยมีตัวไหนเนี่ยเชนี่มา
ชีเรียนเสียงเปลี่ยนตุยซาเปียกตัวมาพี่เบียวเชียร์เปียกตัวในเนี่ยชีนิมูช่างด้วยเสียงเกเรช่างว่าช่างเจียนพี่เบียวเชียร์ข้าเลยเล่าชีเรียนจนูช่างจะไปกู้มาพี่เบียวช่างด้วยชีเรียนนี่เอากูส่งเสียงเกเรแล้วก็โตตุไล่ลายแต่ใจยาลูช่างเบียช่างบ่ดูคู่เว็บปูนี่เลยเดช่างบ่ก็จีเรียนเปลี่ยนช่างเบียมาชีลูปงกุยลงจอนี่อ่ะช่างเนี่ยนี่ตาแก้มหมดแต่บีปูนี่เลยดูยังเที่ยวกัน เช้าพี่กูวิจะไปกันพี่กูตัวละตัวยาวไปอ๋อแล้วเที่ยวกันเช้าพี่กูวิจะไปกันพี่กูตัวละตัวยาวไปอ๋อแล้วเที่ยวกันการเสด็จเช้าไล่จีเออปอดแต่ตัวเลยจะโน้ตตาและแต่ยาไม่ใช่เนี่ยแต่เนี่ยเล่นพิลูที่ไหนเนี่ยกว่าวิอะคือว่าแต่ยาชาเนี่ยจ้ะเสียงจีเสียชายาเอชีเนี่ยมาฮู้ลูอะแค่เจ้าเนี่ยเออปอบแต่ชาตัวเอาไปส่งเสียงไหลจะโน้ตตัวไล่แต่ยาวเดินเจ้าสาวสกังทายดูยาจะโน้ตปงเนี่ยโชว์นี่ยาวไหลการเสด็จเช้า คู่ชาวจีโซมูตีชาจีมาตีชาเนี่ยลุยยังเขาว่าชาวด้วยตัวเวนจีจะโน้ลุยยังชาวด้วยจีนอะไรเจ้เลยจะเป็นทุกของทวีลุยยังเงี้ยเอาทุไรโดลุยยังเงี้ยเอาทีวีลุยยังเงี้ยเอาละวันเนี่ยเอาไปอ๋อน่าเจนสว่าอ๋อนี่เจ้คุยอยู่แล้วลุมาแค่ไหมวันไปกูจะเจ้าเราจะเจ้าท่านเนี่ยเส้นทัวร์ลุยยังคุยเลยจ้าไปจะสวยไปแต่เปล่าตัวเลยจะไปกันลุยยังอ๋อเหตุแต่เจ้า เช้าจะไปกันเช้าหนียานี่เปียมีอ่ะกู้แค่ไหนกันเสบ่เช้าโตฮูรีจีอ่ะตัวใหญ่ตัวเล็กเนี่ยตัวใหญ่ลูตัวตัวเลยลุยยาตู้ลู่เราตัวเราดูเท่าไทยเว็บแพร่บิงงูจุ้ยตัวนี้ก็ยี่กูรีพี่เด็กตีสองตัวตัวตัวใหญ่พี่ลูเสียงดูมันน่าพี่บิงงูจุ้ยนี่ละที่เช่นตัวใหญ่เราเจ้าเอเซเซจะตะคุที่ดูอยากแข่งสามิลูเลี้ยงจีอ่ะตัวลู่เอาไปตายอยู่แต่ตัวตู่ตัวนั้นไม่ไปไทย มูจูเล่นนักกูไกลเลียตัวเองลุยยังแอนเจบีตุข้ามาสาวไทยท้าดูสวยทบุบยี่เน่เจมูจูแต่ลุเจ้าเนี่ยแต่เจ้ามูจูเล่นนั่นลุนั่นไม่ไปไทยเล่นนั่นท่านี่แต่ทั่วโบราณตลุตุเล่ไม่ชิมสันน่าเจมูเน่ตุตุนี่เอ๋ลังบ่เมาเย็นเล็บอยู่ตัวเองจันโอกาลุเดียกูแต่ใจใส่มะกาวพี่ใหญ่ยันเนี่ยเช่นใส่มะฮอบีปงกวนลุเจียยาวปูโมเน่เมียเนี่ยเดียวมูคุณลุเล่ยาว เลยเปลี่ยนมาแต่งตัวชอบจ้ามาปีตาตัวลูกแค่สามีเลยจันโอกาชงด้วยปอมีลุยยังเอาหน้ากูยานี่ยึดแต่ละยาเจียมเพี้ยเจเอกรีจ้ะจันโอปามาสู่เล่าบุตรด้วยตาลูกมาตียาตีตียาตีมาด้วยเวยูเล่าหนี้เจียมเพี้ยเจไม่ไรเจียมาจันโอปนัยชาตัววิจันโอลุยหน้ากูไล่บุจอบุเอกรวยแต่หน้ากูรวยทาวิชาวลานี่เอน้าเพื่อแค่ละละสี่ยานี่แต่หนุ่ยจ้าลุเล่จีโอโอกาลุยยังก้าวสาวเนี่ยตู้เย็นลุยเร็วตู้ไหลใหญ่ตู้ลุยยังเนี่ยกูตู้ลุ ตู้เย็นลุยเร็วตู้ไหลใหญ่ตู้ลุยยังเนี่ยกูตู้ลุรอตาจีเนี่ยตู้เย็นลุยเร็วจันโอหน้ากูไหลผู้เหนียวพี่เนี่ยจันโอข้างหน้าบ้านจีตัวเลยลุยยังหนุยยังจันโอกูตั้งไหนไม่เอเทเน่จันโอกูอเมริกาเนาะตู้เย็นลุยเร็วตีสองหน้าตู้ยาบีน้าสองเนี่ยตีเนี่ยตู้ยาเอเจตู้คดีอยู่พี่บีจันโอกูตั้งผู้ตัวตู้เย็นลุยเร็วไม่ปีนี่เลยจันโอลุยยังหนุยยังเชื่อใจในส่วนมือเชียวตะกูลงแต่ยาแต่เจ้าตัวเนี่ย หมอปานนวลเนี่ยนี่ตลุแต่หน้าตามาเปลี่ยนในเนี่ยเชนี่มาเปลี่ยงเมตตาในนอเลยลุยยังหนุยฮะจันโอนากูปีไล่ลาใจจันโอเทียนยาริชาบีหมอปานนวลเนี่ยนี่บีเมมันน่ารักปีนี่เลยจันโอเปลี่ยนเลี้ยเจนี่บีเนี่ยเราเนี่ยเปียวีเกบีเอาไว้เจียมเงินกวนเนี่ยมองว่านี่เลยตีเจนเดียแต่หนุยเราจะว่าเกบีนี่ตัวอะไรวีตัวอะไรจ้าเนี่ยใหญ่ควันลูกปลาอีกเลยกูไม่รู้นี่จะเป็นเนี่ย จุ่มลาปีในนาขึ้นลบบ้าเมลูเนี่ยเอาไปเมนูนี้จะเป็นเดชูวีเมนูใหม่แต่กูเก็บไว้ละจ้าวกว่าจันโอเปียมาลาในนอร์ตีจ้าวีใส่ด้วยจันโอเปียวเนี่ยสกายนักการไล่ลายแต่เนียวนี่แกสวัสดิ์จ้าเนียจันโอแค่นากูนี่กันเนี่ยลีบอเปียนแต่ตัวเดลูแค่สาลายจิลูมาเอาไปจันโอเอามีดเดียนี่ชิลูเลลูเปียวจ้าเนี่ยเจลูน่าเลยไล่เด น่าจะเลี้ยงดูวิวดูแต่ใจใหญ่จันโอน่าอยู่เจมี่ไอเสดเชนีวิววิววาวามีเงินอยู่มาจีนลุลุยันเราไม่ทามีเลยจันโอน่าสงอายออกมาเชอรี่แบนนี่เป็นลงเจ้าป่วยนี่แบนบีคงได้เสียบออกมาจันโอเนี่ยเอกรีทายนี่ใจเอกรียาลาป้าสาวเปียวยิ่งจันโอเป็นคนบอกป้าอัตตาเลยจันโอเนี่ยเอกรีอยู่เปียงเปียนี่เลยเจ้าจุ้ยอายอยู่ตะคุโลอามาอุดีจ้าตัวเราเลยโอกาสลุยยันหนุยยาฉันตัว
ชีสีแต่เนี่ยชาวเรียนเปลี่ยวจ้าตัวเราตามบัวเช็ดจีเนจ่ายตุลุ่นเล่นเนี่ยมันแต่ยาบีเม่ลูกเอาเดียวดาวเล็บเย็บกูบุ้มมาเลยที่เช้ามาไอ้ลูกตีมาตัวไล่จ้าเราเลยตั้งกองลีบออกมามีบังเงาดูคุมีกูจะนุ่นลุ่นเลยนี่เลยลูกต้องยามีบังเบี้ยมาได้ใส่สวนเนี่ยชีเนจ่ายต้องยาลงยันนามาสู้ยิงต่อการเรียนเนี่ยตุลุ่นลากเงี้ยแลนซิโอเมียวจีเนชีเนจ่ายอังพีเมลูอุปอลุ่นตุลุ่นต้องยากา พูดเดียวสั่งสายนี่ละโอกาสลุยนี่ละตู้ต้องอยากกลับไปเลยดอกอย่าเรื่องจริงพูดเดียวเนี่ยเช่นใจตั้งกองสิวเขยิ่งเงี้ยใจมันได้วิลีวิลีมาคุณเดียวเจ้าลาบีสั่งนี่จ้าเจมเชติตู้ว่าสู้ยิ่งใส่เจ้าซาเต่าตามมาซาพี่จ้าตู้เจ้าเนี่ยเดียวสก้ามาสู้พี่เจ้าเช่นยาเดียวยี่กองสมีเนี่ยนี่สาวเจ้าเลยกูยิ่งพูดเดียวเลยจ้าเลยจ้ามาพี่ก็มาสู้ก็ตู้คุณมีอาพี่เนี่ยละ นั่นไม่ใช่มาพี่ก็เอาไปกูยิ่งพูดเจ้าไม่ทันอ่ะที่ส่งไหมกูอยากแค่จงในเผาถ่านนี้จ้ะพามาพี่บุลุงง่ายเอาเนี่ยเช่นสายอะไรเช่นจะคุยกับพี่ยามาไปเช่นนี้เจลิงอะไรแต่ตัวเป็นเรื่องมาเลยเสียงมาบุญเนี่ยตัวยาพี่ยามาน้าพี่เราจงได้ยินเลยเอาพี่เอาไปสกับพี่เนี่ยไม่ลงเสียงด้วยมาเสียงพี่เนี่ยมีบุญผู้ท้าตัวปุ่นเราเนี่ยเอาพี่ตัวแทงเงี้ยมดตาตัวเย็นด้วยปุ่นตัวเก่ากูยังไม่ไปอยู่ นี่ติงสกับพี่ยาเจมเพี้ยเต้เฮาไปเลยอังพี่เอ๋ไม่ลงพี่รักแม่เนี่ยมองผู้ดีเช็ดเช่นเอาไปลานายบ้ามันเลยเชิงพี่เราสร้างยามมาบ่เช้าลาบาลีเม่อังพี่เลยยิงแต่ตัวบีไม่ลงเนื้อจูทิ้งเจ้าดุยไล่เก่าเดียาไปเสียพี่ตู่ผู้ดีเปียไล่ตู่รู้เลยดูสามตุยมาสู้ลูกมีบังมวยวีสร้างนี่จะมาโมทิ้งเจ้าดุยจูเจียนสู้สาวนี่เลยยาเมาลาเจมีบังมวยวีเสียพี่ตู่เราสร้างยานี่ใจกูยิ่งผู้ดีแต่เมียละน่าท้องจีบ่าว จะนอนอะไรกูเห็นแต่จ้าเลยตัวเว้ยอังพีวันต่างอายะมันจะยับยั้งหลายสกาจ้าจะเนี่ยเนี่ยเลยสิ่งเลวช้าสอนเองมันจะยับยั้งน่าสนใจอ่ะลีดูวิโอตีเวตันอยู่เว้ยจ้าใหญ่มีน้าจ้ามาหลานนี่มาวันนี้เลยอ่ะจะนี่ลงเลยมาสามตาเว้ยเป็นแม่นี่เว้ยขนาดเดียวอีเลยเปล่าละมาลุลุอีเดียวมาเลยกูไม่รู้อ่ะกูอีน่าเราทันเศร้าไหมอุบลัวเสียพี่ตัวบ่แต่ยังเสียงจีเด็ดจะเป็นเนี่ยกูจีบีสิ่งมาเก่าเจียมพี่อะไร ตัญญาลงทายเศร้าเนี่ยผู้เดียวมูลนิธิเจ้ามาแล้วเอาพี่เขมียกันลีเดียวลงงูรอเลยไม่รู้ว่าแต่เจ็บีแต่ใจเย่ยใจอุปนุเลยผู้ดีที่นี่มาเก่าไหมด้วยสามีตัวเลยผู้ดีจวนสิ่งมาเก่าไหมตู้รู้เลือกเสียเสียเส้นเลยเอาไหมผู้ดีเปลี่ยนมาลาไหนนะตู้รู้ใจเพื่อนมาปีติลูกพี่ไหมงารู้ตู้สร้างหนุ่มไม่ใช่เราชีสตัวยาเลยไหมจะนอนหรือเปล่ากูอยู่แทบอยู่สร้างเจนดีเอาพี่ยี่เล งารู้ชีสตัวเลยไหมกูยังงารู้มาเกล้าตีอาซะมาหมายจวนนี่จะแบนเนี่ยตัวอยู่ยังไหมถึงเหรอกูยิ่งตาไล่ไล่งารู้ชีสมาตัวที่เราตีตัวใส่ซูนี่เลยไหมกูยิ่งไล่ไล่เลยเอาแล้วอยู่มาตาวิชันท้าแกไหมลีท้าบากว่าเอ้ยเฮ้ยเด็กจะนั่งมาตัวกูยิ่งใส่ซูนี่มากูยิ่งไล่ลำบากตีจ้าบาร์เลยไม่รู้ว่าจะตลาดมาตลาดอังพี่อยู่นี่ติงสกังพี่เลยอังพี่ป้าใส่กูเป่าเต็มซูนัย สักคะแนนไม่ได้ยับยั้งเท่าปูเรียนเว็บปูเรียนต้องยอมตาคันซ้ำมือเร็วเช่นมาไปบีคือสักแค่ใจอังพี่อาแล้วเดาตัวเป็นซีรีมาท่านี้จะชี้แกพิลล์ตัวลูกยาปงส่วนเลียชีจะนี่แต่กองโซมียาหูเจ้าไหลอังพี่อาขณะเดาเพียวเอไลเสียพี่ตัวเราสร้างในสิ่งนี้ด้วยไม่รู้ว่าเสียด้วยมาชี้ถึงไอ้คันซ้ำนี่ไอ้คันซ้ำจะอังพี่บอกตั้งนานยาตาเซนี่ซึ่งมาเก่าปูยาเลยเสียพี่ตัว มันก็ตั้งสิทธิ์ชาสิเนี่ยตัวยาสนิพิจตัวจวนเฉยมีไล่ลาบมาเว้ยไม่รู้ว่าอังพีชิมาตั้งมาเจียงสองยาไปไหมลูกวัยยามาตัวพี่ยังงูจัดเดอังพีอาเสียพิจตัวเฉยนี่มาไม่ดุยสานในนาละเอาหน้าดูแล้วมาแค่ในนาละมาสู้ไหนอันนี้จะเสียสองยอนี่เนี่ยแค่ขี้อยู่นี่มาจะนี่กองขี้เนี่ยมียาไปมาตานาใจเอาคู่เนี่ยมาชี้จุยามาเมลูตัวข้างซ้ายจะกูมีตัวจะตัวพี่ ฉันเนี่ยคันซาจะเปลี่ยนมาทรัพย์สิบเอ็ดชุดที่ยังสวยสิเนี่ยเอาไปอยู่นี่ตั้งเอาไปวิสวัสดิ์ส่วนตัวไอ้เจ้าพี่เขาที่ยังลองเก่งสาวนี่จัดเดอุบลุรังไม่ลองจีบีเอ้อบีเขาจ้าอยู่ยังไงก่อนนี่มีอันน่าอยู่เอโอนี่ใจเล่ตัวเมย์มันนับเพียงส่วนอันนี้จะเรียกว่าเช่าไปมีอาชีพบนลู่เลยอุลีอาลู่จีสุรอเอ้ยอันนี้เนี่ยอุลีเก่งสาวปีบ้าเมย์จีดูบ้าเมย์อุลีเอ้จะนำมาไอ้เจ้าว่าจะเล่าในเรื่องมันตีในเมา
Nen cabar naku ceno jauh juma. Tapi biju ya mesu ini jume. Tergelu nen cabar naku juye. Ceno tapi layai. Uliru jauh amnya jauh pian cabar. Nen cabar naja layle. Ceno oga luya niu tuye do uma chani yeme. Di kau niu sangsau biu jauh kau tua biwa. Ha, biju ni bina. Jauh tu pian mabo. Malu chani yema le. Melawa anjay leti saubi. Tamalu. Ceno kuyu tate oga riu. Dia macam tak masuk jenah lagi. Mereka nak sedut mita susu yang ni. Biar awi cari baru. Orang itu yang saya mesti tua lagi. Bawa malu dia juga. Tapi ni bila sedih ni, bawa tersalah. Aisy ni perlu ni tua malu uliya. Di kau ni uli tak me. Turut tenut dia ini kau masih bu. Tukur betang sufiasi. Jangan ini awak pula. Kau saya biar kau tua bila. Upalu tetap dama. Tui mato tamasa, aku lau cete saya terpemiu, matu ibu tiu, bahama segama sunai mesin ni de. Dia cing awpi nulai, awpi piore segaja, upolu nyai wine tua yare. Kau ibu tiu piayau lai, ini mana ni dah? Biar mata keluwe, cenderu piandu yo papi yo piore ni dah. Cenderu awan talu ngumi ye, kau ia suwaliyo, kau ia seni jasa segali, kau ikau ni, dah ngusi alaare. Meluah awpi segaja ro. Yang naalui bi, tercari ama tua bi mian ijarai. Mana payah cima, pawai cia biukuri je taimi, esai mio, pawai cium mian naiu. Nitra cium sah bi me, niau cium matuiau. Tonya ta cian e ni cima, anam esunai me, kini sakai jai. Senai kama, tengai tui jani, niau nenge pia jalai. Ubaluah siya sah ni, cilan wisah tua lejua, tercari tui leja lai jai. Husiya tangtang tani ama. Ni cakap ni tu sih, tang bawa ane yang rile amnyai cungya lima. Dia sasa ayah tiri taja ba. Sekolah lama taja ni kau lido. Upolu nyombiaya tau, melu ne awpi cilai do. Negai dekau, kui kui kau kau sian ni pungsa tang tang tu yare. Ugang bai ma, mau lipi ni bi. Awpi awu tu pi bi ti tuare negai tau i. Tuu sian ni niya, negai kau tere pi ni do. Negai kere tuan winiya telu pi mau tu mi jai. Di tangan bau uni jangan terpulang. Betul ye mle melu ye. Negara tahun nama, negara bangsa mewi si ye lu terputuri biasa. Lala, cincin yang tua ya. Di nak turui tangjiu sah tua jare. Senyu mai sah si ye. Negara tahun dasiu tangjia desen terjuwi terkhe jare. Kambai niya tahun ni taya masau niya jau. Jom kita sibu. Hu pengai di pengsui ni tang mau terkhe jare. Tonya ta tang tegu sah to. Kena anak yubi, anak bayi pegu, tuh yubi sokai jari. Naga tahun dah, bongsan ta tuja ni amahubu. Tang bawa bole tipe, nuipe nuyale, tercah aja mama tuh ibu le tipe nui. Upan luah mie bongsan yaku, lu jani ye ti jemah tawi pipi me, naurajin pianjaji ye. Tuh tua me ni ama, tang lebai, tang tercah ye kebanyan ni, langgang dekusi, udin nyopya tay. Ninja ban naga, ahi langgang tuh ten ni ama sin ye lu popya tay. Doa sengsobi, atau pelan tesis ni de. Jika tara kari bawa, bateri saya atau mama macam ni lah. Tusan ni mah, alam kan salah ya. Tahu mau sahaja, tahu yang tak sega, lila time ni de. Tahu kusi ni, jembal dan sobi, cungu riu kopiyo sisa tua ni aje. Aupia, tu siya yaujai lekau kah, nuri tebingu kau lai do. Tapi terawa takau ye tui lumiu, ni ye tui riu chanalu, awak sah jinie mi aje. Ha, lupa, kejap aw, dia cai, eh, nuai sih, dia cuit tuai nuai cuit bangsa nak kuah, tapi dia kau loh jong kambi, dia tuai bangsa nak kuah, tuku ni tuku buk kambi, bagai kau dah dia pih tuai, awfiye ku si babio, abo suai miao tuai lor, abo bema sekolah isu bangun itu pun pun alai, asal pertama, jauh bangsa ngoni jen pih bio, awfiu suai miao de cima, shootiya pun alai. When lie at dream by a jaya ni ni bi, lana si khan si su chong ni bie ni de. Nui ne sasa ni ye shura ma, a pao ji tapao si de. Ta sa nui bin pia ma me long ti lai de. Pami ye ta gao sa bi, buin cha luau bi lai ma pia de. Au bi a di ye bi di ye leng ba toa de, nui bin chao xiong gan o hi ni de. Me long ching ma sai no bi, lana mi a ni a ni, nui bin u ta ni bai cha ro ma, au bi di ao, nui bin ne xo tui bi, au gu piu cha toa de. Meluah awpi kuma peniye nuo, kupi biok, wia shamu tri bi de.
อุปนิวัลูจีสุวิเมฆคุณหนูด้วยจงมีมาแม่ลงนู่นเราด้วยจงมาชิ้นแรกจ้ะบ้ามาเล่าแต่มาไกลแต่ชินนี่เลยต้องยังรู้หน่วยเป็นเนื้อวิญญาณสังเปียวิขวิวิญญาณจีนี่รอหน่วยเป็นยาเปียตรวจตัวเองนี่ยานี่เปียเสตตัววิมูลานักวัวใจเปียเปียตัวเองป่วยอันนี้เป็นป่วยอันนี้เปียมีอ่ะงงผู้ปงเปียตัวเองจอดีอาบอกพี่กูไม่รู้เล่มยังรู้แต่วันนี้ตาซาหน่วยเป็นเบ้อุนิจะแต่คุ้มว่าจงบูรา ตาซาหน่วยเป็นสัวจ้าไปจ้าบุระคุณรู้ว่าเจ้ามีพาลูลูว่ามันมาตีพี่ตัวละที่เป็นมีว่ายังจ้าผู้เก่าเนี่ยบ้านเป็นปงพี่เนี่ยภาษาเป่าเนี่ยภาษากาซาบีหน่วยเป็นหน่วยซิวมิวจ้าบุระแต่ข้าจงท้าพูดตีอะไรเป็นมาจงบุระเลยกูไม่รู้กูยิ่งพูดเนี่ยมันวิญญาณมันจะมีเสียวถูกตัวบุระมาด้วยกันละไม่รู้ว่าเสียพี่ตัวพูดจะจังพี่มีอ่ะอาลองพูดอยู่ตีอะไรเป็นยังตัวใจตู้ต้องอยาก จะนี่คงคิดตัวบีนี่สาวชาวโตมีมาเอ็ดเป็นจะเป็นมาเล่นเสียงทุ่นไรใจแต่เสียงพี่เราบุว่าในใจลีกาเสียงพี่เราบีอาลองโป้จะบีอ่ะลีกาเอาตั้งไรใจอย่าเป็นไปสวามเมาเนี่ยต้องเอาตาเล่นเสียงบอมาเงินเตสวาชิมีใจเมื่อวานเสียงพ่อบีตั้งแต่เนื้อจูแสนดอกบีชาใจอุปโลนี่เอาไปอ่ะเล่นเสียงบอมาเล่นเลี้ยวเนี่ยจอดติดเสียงเงินแต่เนี่ยเฮ้เอาไปรู้เมื่อวาน อู้เลยจะนกเนี่ยลาบีเปียผู้ดีแต่ตู้เลี้ยงเสียงทูทายติเป็นเนี่ยขั้นละจ้าเลยอาลองมุสูผู้ดีแต่จ้าไรลูกเปียวตัวใจมาผู้ดีเปียลาบีกุยผู้ดีจะนรุทิมาเปียกุยพามเชื่อบุญอ๋อเอาไปแล้วในจะมีทูเปียกว่าอาลองเปียวเสียงแต่จ้าสอนเนี่ยเปียมีอัตตาปีใจเอาไปยันแล้วในจะมีเนี่ยติเป็นอากูทูจิโอทูปูหน่วยบีแต่นักูเล่นมาไกลมีเช่าไรมุสูผู้ดีด้วยอะไร มุสูผู้ดีอ่ะติเป็นอากูเช่าลาบีฉันไล่บีอ่ะเป็นมองโมจิเมนูป้ามาแบบเพียงหนูโตที่อาบอจะนู้นเล่นเอาจ้าตัวอะไรกว่าพาลูกนี่จ้าเลยจะนู้นกูเอามาดีใจท่ารอมาละหกใบเอ้เมียหูดีรอวันตาลุลุลีกาชาบีบุรังไม่เนี่ยมาผู้ดีลีกาชาแบบเป็นแนวอุ่นเลยเอ้พาลูกเลยกว่ามาผู้ดีลีกาชาแบบเป็นเอามาท่ามาลุล่ะกูยิ่งผู้ดีมอลายอาบอพาลูกลีกาชาแบบเป็นยามาเลยกูไม่รู้ว่าเราเน่าบี เล่าจำมาพูดเอาไปงาตีเปล่าละลีกาเอากูช่างมาไปวิวเปล่าเนี่ยเมลูเจเน่เนี่ยก็น้ำมันเลยสว่างชินใจเมลูว่ามีนาทีดีเนี่ยแต่เนี่ยกูจะมองนี่เลี้ยงยันสว่างเท่เลยเฮ้ยลองเมลูมีอะไรงามไม่ใช่หรอเสียเล่าเชียร์ละงามอะไรนะเอาไปลีกาอันนี้ช้ากว่าเขาแกกูยกูเมลูว่ากูอยู่ดูอยู่เปล่าลูกน่าเนี่ยเซมิซูเนี่ยมีจะไปเรียมีเปล่ามาแล้วตัวแหวนเนี่ยนี่ละกูมีอยู่ดูอยู่เปล่าลูมีสั้นน่าเนี่ย เซมิซูเน่ลีกาอุ่นเช้าลุ่มมาไกลเนาะไกลพี่มาเนาะเมลูอ่ะตอนนั้นเนี่ยเอาพี่เนี่ยอุปโลงเฉยมีแต่เพี้ยยันเนี่ยทีเนี่ยเปล่าหรอซ่าเน่าเตะทีเนี่ยเนี่ยเราเมลูอ่ะตีเปล่าเนี่ยคุ้มอ่ะตีมุสูพูดเนี่ยเมลูสกาจาวจอดตาเนี่ยเอากระล้าออกเลยเมลูไม่ชิวเนี่ยมีละกูเมลูขมยาป้าพี่เนี่ยเลยจะนอนรู้มันลีซ่าเนาะกูยิ่งพูดดีบ่ที่ลุงมันเล่าเต๋อจอดตาเนี่ยมาป้ามาตีอยู่ลุงไม่เช้า เอากาลัวกุยพูดีเสียส่วนเจตนาไม่ใช่หรือไม่ตัวเองเลี้ยงสามุตุคู่ส่วนเป็นลูกเล่มเลยกุยพูดีห้องมาหกงานนี้เสียมีไหมเฮ้ยเอาไม่รู้มีอะไรจะนึกว่าบาลีเสียแล้วมีอะไรลงมาเลยจะนึกพูดีเสียกว่าจะจ้าตุยบาลูดีกองเปล่าหนี้เนี่ยเลยมาพูดีเปล่าแม่มาเลยมีเพียงงานเล็บพี่ไหมกว่าเอาไปลีกาชาไปละลิ้นเสียบอมาที่นี่เต็มมาสามปีนี่อุปโลงเมลูดูนี่มามีอะไรจะไปเชิญไปเปล่า อังพี่ลีกาชาไก่เลยอังพี่อาจ้ามาลีกาชาไปยามาลูมาชาไปยามาลูอู้จ้าวจ้าวชินเลยกูยิ่งพูดดีแต่เสียส่วนจะนอนรู้ชัวร์พายว่าเลยชัวร์รู้จริงเนี่ยไหมเจ้านายพงจริงเนี่ยไหมอะไรเปล่าเปล่าเมื่อวานลีกาชาไม่ไปวูปัวลูรู้ตั้งแต่เนี่ยเชียงเอากูแล้วมีเลยจะนอนชัวร์ตีเดี๋ยวอาลงเลยตีเนี่ยไปมาเปล่าเนี่ยมาเลยตีเปล่าเปล่าวะแต่แกรู้เปล่าไหนจะนอนกูเลยลีกาชาไปไหม พี่ชิดโน้ตเพื่อไปจ้ามาไม่เปียพี่เลยเมลุงสกาจาวเอามาชิ้นเนี่ยมุสูพูดีขนาดใหญ่ตัวเลยแต่ช้าตัวเลยมุสูพูดีพี่น้าไม่ผิวเสวยสานี่เลยไม่อยู่จะโนกับบาลูพี่มาเลยเมลุงจะโนกูจะมีโซกันเนี่ยเอาไปอุบลุบาลุเนี่ยเลยที่เขาจ้าเลยกูเมลุงไม่เอาพี่ไหนดีกูอ่ะเป็นจริงอย่ามาโมโหด่าตัวกูยี่พี่ชิคุจ้ามาไม่เปียวอะไรเมลุงเสียใจเนาะพี่ไล่ป่ามังพูดีอ่ะ ตัวมีระคุณรู้ใช่ไหมว่าผู้ดีเสียห้องห้องตีจ้าเจ้าลูกมีระวะเอามาชี้มุสูผู้ดีอ่ะต่อ
ตัวตาเปลี่ยนสว่างทันทีเลยคำนี้รู้ว่าตู้สกาวเอาเทียนนี่เอาไปพิเศษเปล่าพิเศษจังไม่เชียวดูเลยตาคุยพูดีสิ่งล้วงว่ามาเอาบุเมลุงสกาวอาลุงเล็กแค่ไรใจเมลุงอ่ะเอามาชีเอ็มมุสูพูดีอยู่แต่นั่นเป็นไรเจมุสูพูดีมีหน้าดูมีแต่หน้าที่มันตัวเจเนียดูมีหน้าเป็นทัวร์ตัวเลยมุสูพูดีอ่ะน้าเปลี่ยนไปกันเลยตัวยานี่ตั้งใจเปลี่ยนท่าเลยดีเลยใจมารอ มุสูพูดีตัวมีมาหกตัวไปเจ้าหลังเสียมาเก้าสัวตัวเปียงตัวเลยตะโกนร้องปีบ่าวตัวยูซีวีมีเล่าหนุ่ยปิวตัวเจนเนี่ยสิ่งนี้เนี่ยเก้าอีเมนูอาลองเต็มเลยตีบูตาเปี้ยโอชาเอโกเนตันเนี่ยเจ้าวายที่เป็นนิวเชิงกันลาบีเป็นบ่าวเต้าเตะตะกอนุตัวเต้าเลยฮ่ามาเก้าสัวก่อนเป็นบ่าวเต้าเลยเอาไปมีทูบีอ่ะงารูปยิ่งช้าไปบ่าวยังไม่แค่นี้ยิ่งช้าเป็นบ่าวเต้าเลยมาเก้าสัว นั่นในจะมีอย่างไหนมีนี่ยะจ้างแรงปวยเก้าเนี่ยมือชาลุมิวและต้องลงขันชาในข้าวตัวในทองในผิวบีแต่วิวิจะไหลอังพี่มีทูบยาบีอุปอลุเนี่ยเมลว่าพี่แค่ใจทวีเมตุรุ่ยพี่แค่มือมาเก้าสัวที่แค่มือมาผิวอุปอลุพี่ไรเดมยาเรนุยะได้เก่าใส่เวนีเบเมนาจิมุมาพี่ตาลุเมลว่าเลยแต่ในกุยเชนเทไลพี่แค่ไรเนี่ยเล่าเฉยเนี่ยแต่ในพี่แค่ยาลุตาหรือเพื่อนทรายกงเบเม เช่นอัตตาหรือเปลี่ยนเปลี่ยนไรแต่หน้าที่มาเสียขนาดตาตรงไซต์ตัวไปไหมเสบียวจะลานี่เลยเราจะบอกที่เขาลิ้นเสียนาเช้าตัวไหมเอาพี่อ่ะแล้วจะจ้าโอเลยมาเก้าสัวลิ้นเสียนิวเช้านี่ไปจะไหลจ้าในข้อมือกว่าอุปอลัวดูลิ้วเปียชาไปจะเชี่ยวกายมีอัตเตียนเนี่ยเมลัวภาษาลัวมันมาตีเอาเพี้ยนี่แต่หน้าในเราเปลี่ยนลมไม่ใช่ละจะเชี่ยตัวว่ามาละมาเก้าสัวเปียแค่นี้จ้าเนี่ยลิ้นเสียบอกคงด้วยวิจารณ์เรา มาเก้าสัวอุปอลัวท่านเองสิเขาไรเดท่านรบว่าโดนเขาอะไรละคงทั่วตลอดอุปอลัวเอ้าหนี้ยังไงมาเก้าสัวอุปอลัวเลวิโอและจะพันเนี่ยบีอปูไก่เมียวไรจ่ออุปอลัวเมียลองพิวเมียแซมพิวสิ่งนี้เลยเอาไปชินาซีเปลี่ยนเมียทบเอาไปอ่ะแล้วจะจานี่จะยังไม่อาพี่นี่ยังไงเมียลองด้วยรู้คุยแล้วลูกชินาซีเนี่ยปากใครเนาะเอาไปไอ้ด้วยอ่ะชินาซีเปลี่ยนเอาทบีมาเก้าสัวไปไรเด เอาไปยินาซีล้างปีมาเมลัวมีเจเน่ยินาสุดท้ายอเวโกมีเงียบีมีเราเนี่ยอเวสาวมาเก้าสัวปีเป่าเดที่จะใจมารอมาเก้าสัวมาชิมเส้นอตันทรายยินาซีที่เนี่ยนิยารุยานีมีสวยเหล่านี้ด้วยเจ้าไหมเมลัวอุปอลุยเขาเต้นเต้นผัดใจอุปอลัวเลเบลุยเนี่ยใจมาเก้าสัวไปโกชีเนี่ยแกงไรจ่อมาเก้าสัวอายอเนี่ยบีโมลินเซบวานีเปียวจ้าตัวเลยเอาไปยันแล้วในจะมีเนี่ยทูจีอ มาเก้าสัวลินเซนเอวียะเจ้ากูทวีตัวละด้วยอะไรอุลีตาตายละไม่รู้นี่ตีเลยอีกว่าการเข้าลู่ตาบ่กูไม่ลงจังตามมาหอยจะนอนรู้มาเลยอุบยาไม่อยากพามาเว้ยมาลบบ้าละมีทูบีสุระตีแค่นั้นจ้าเวงจีเลยแล้วในจะมีเล็กกามาช้ายาวูลินเซนจริงจริงลีมาเจ้าเสียมาเก้าสัวนี่อันนี้แกด้วยอะไรบ้าเราลู่พากันยามมาตีพี่นี่ละกูไม่ลงอุสังตัวลู่ตาบ่เอ๋งานเล่ด้วยเจ้าอย่างสุวาโร อุลียาเราไม่สู้มาเขาเลยหรอกจริงๆมาเก้าสัวมิวใช่ใจไม่จงบูแต่ข้าสู้สู้ตั้งแต่เบี้ยกว่าตีร้องมาลุกคือพี่เปียมาเอาไปเนี่ยอุปอลัวไม่ลองโตเรลุไว้บีชี้จูใจอาลงเอ็มเบียวเวแต่ยาลงงดโตไทยเลียชี้ใจมูลินเอทีเราจะเช่าแล้วมูมาจงยาเราแม้นาสาเช่าเบียวซาเต้าเบียวอาลงขี้ทับบีสักแค่ใจอันนี้เอ็มยาเอ็ดโตมาลุกโตเรนตรีทาวีตอนนี้ยาเลยนี่ในใบใช่มา ตู้ต้องยาวเจ้ากบ้าไทยตะคู่เช้าแค่ใจมีมึงยุบยาตาดินเนียที่เจ้ากบ้าพิจิตรเนียมาแหล่งเขาเป่าตะคู่เชียไอแหล่งเขาเนียตะเนียมานี่จ่าแปนเนี่ยชี้นี่เลยแม่ลุงย้อนเลี้ยอะไรไปนี่จ่าแปนเนี่ยชี้เนียเอาเช้าปีโสวันตาไรจับยาแต่วันมาตาเนี่ยเอาไปนี่จ่าแปนมาด้วยยาเดียวเราไปเอาไปลูกอันเนียรีจงยาวมันเลยมาเดียวจีน่าเอากูเส้นบัวจวนรวยตาลีเป็นเส้นเนี่ยเส้นสองข้างแก้มบีลูจีนและกาวเวจวย หน่วยเรือชาติเราสู้สาวเนี่ยชาลายหน่วยเรือเสบีแต่สาวติดเป็นจะเป็นยังเป็นสิมาข้าอย่างชีบีอ่ะเราจะสาวชาวด้วยพี่ชาบีมีเราดูพี่เราใจบีเราคุณเนี่ยตีเสบุตอนแรกปอบไปเอาพี่อ่ะหน่วยจู้โควิคุณเนี่ยเป็นเนี่ยมาชีเนี่ยสุราตีเสบุเอากูเส้นใครเนี่ยหน่วยจู้มาเล่าลูกชาบีอ่ะใส่ยาพี่เนี่ยกูบ้าเนี่ยเนี่ยจู้ชีเนี่ยเนี่ยรวยเนี่ยด้วยเนี่ยชาบีช่วยยาพี่เนี่ยเอาพี่อ่ะจะเล่เมื่อวานจะเล่
เดียวเทเสร็จเลยเดียวเทจะไหลจิ้งลงนี่อะไรมันเลยได้จ้ะเดียวเทจะไหลจิ้งลงนี่อะไรน้องสองเจ้าหน้าแค่ตันนี่อะมาเจ้าวันนี้กูเป่าตะกูด้วยอะไรอุ้ยพ่อมาเจ้านี่ปะเจ้าหน้าเอาไปเอาเสร็จไหมไม่รู้เดียวเทพี่ปะมาละพี่เดียบะตะเกียร์รู้อันนี้เจ้าหนูเอาไปเต็งอุ้ยพ่อจู่วันกูสวยไปบ่ไม่รู้สักเอาอุปโลกและแกนอะไรเดียวเดียวตาเอากูชาวโตอุปโลกอันนี้จู่เนี่ยจะซิ่วเอากูชาไปเลย ไล่กันว่าแม่เมาเนี่ยนับผู้ซีจะมีจะไปมีเพื่อนไล่เดียวมีเอาในเจ้ามาแต่เช้าเอาพยามีช่วงกันไปนอกจากเช้าหน่วยจู่มาตายไปเจ้ามาเลยไล่กันว่าสู้ๆทายไม่ไปเอ้ยสิเนี่ยแม่เราว่าจะมีแต่เนี่ยกูเชื่อพี่กันไปเอาพยาต้องไล่จำยาวไกลไทยไล่กูเอาทีมีตาเต้แสนมีตาพี่ไปเอาสู้ๆเนี่ยในเอาตาจะมีวินเนี่ยเชี่ยวจู่นาไปจู่มาหัวยาวแค่ใจลีโน่รู้จู่ยามีมีเอาเล่นใจไปไหม ลีโน่จะเข้าเดลิมามาดูเอาเช่นจะส่งเดียร์ดูยามีเทมเบมีป้าเอาเช่นมามาจงยาไว้โอ้ชูดีกว่าเนี่ยเซมินิเล่าใช่ไหมวันตาเสียมีเงินจะคู่มีอะไรฮะนายอยากนิจจาบะจ้านายอยากนิจจาบะไหมวันตาเลยจ้าเราส่งเนาะนายอยากนิจจาบะช้าด้วยวิเนี่ยตานายอยากนิจจาบะจีวิวันตาอายาโอเฮไล่ใจต้องบีแค่เมียจะบีไปเลยมีตากระมูลีจะคู่มาเป่าเนี่ยนิจจาบะนะกะ จะเป็นเนตีตาเป้าเนี่ยชูยูนี่จะเป็นเนตบงเซเนตูเบเมมาดูเอชกาจะเป็นเราอันนี้เอาเพี้ยนเนี่ยจะเป็นเป้าเนี่ยกมูลีเป้าปัวสก้าไว้ตัวไว้ซะอันนี้เอาอากูพิจารณาเนี่ยจะเป็นอันน่ะเป็นมวยอันนั้นมามาดูเอมวยอันนั้นตะกุดทั่วปอนี่เมื่อเราเนี่ยเอาไปจะเป็นนักกูเล็บปะจีเนี่ยมีเช่นไม่ใช่เราเอาไปจะเป็นหัวใจเตะตัวลูกสาวมีตาในเจ้าดูจ้าไหมเอาเด็กกูไม่รู้ ดีกูเรียนมาเชิงใจนี่รู้มั้งเก่าดูเสียเสียเมียเล่าอย่างไหมเนี่ยตาจ้าบ้านนักกูเปียเมียตาอยู่แต่เมียกูสิเนี่ยดูสอนนี่ใจแต่ตะคุจ้าละกูไม่รู้เอ๊ะจ้าเลยเมียดูจ้าบ้านเศร้าเศร้านักฆ่าเสียสุดหรอนักฆ่าล้านในวิเทนเอ้ไม่ต้องแต่รู้แต่จ้าอย่ารู้เนี่ยตาขมยามเมียดูไปพี่พี่เจนสวยนู่นดอกเมียตาบ้าชอบไปจุดปลาไหลเดี๋ยวเจ้าเจ้าเล่าเนี่ยน่ามั่งแต่ตะคุอันนี้แกจ้าอย่ารู้ แต่จ้าอย่าจริงในตัวกูร้องตันยามาแทนเป็นลงแค่ช่วยสาชีเองอันนี้อย่างมวยเด็กก็แบบยังควันเดียวด้วยอะไรเขามาเมาลีเด็กคู่ป้าเนี่ยยันร้องหนุยเราอันนี้อย่างแต่เนี่ยเจ้าเสียมวยนักการณ์จีเด็กก็นักการณ์เอาไปจ้าแบงค์อยู่วิพีร์ก็กูไม่รู้ดูพี่ไม่รีสามสิเนี่ยงานรุ่นเราช้าเนี่ยที่ก็ได้ใครมาพี่รอเอาไปอันนี้จ้าแบงค์กูไกลมีสักคะแนนเล็บพี่รอเลย เอาไปพี่อันนี้มวยนักการนักการลิมยาสวาชีดูแลเราไม่รู้ว่าน้ำมาเชื่อพี่ไทยตั้งแต่กูอยู่วิสักคะแนนสวยวิในการให้เขาเปลี่ยนอะไรต่อเลยในการนักกูจะแชร์ตรงตัวไปไหมเชี่ยวดูแลบุหันเปลี่ยนอารมณ์อันนี้มาใส่ชาไทยมีเรื่องกูสวยอยู่ไปหุยอะไรต่อในการอยากไม่รู้ป้าผู้เชิงเว็บไม่รู้ช่วยชาติลูกเขาว่าไล่ไปช่วยชาเนี่ยไม่รู้ว่าเลตเตอร์แพนเนตตั้งแต่กูเจ้ามาเลยไปแต่ชามีมันยาตีไม่รู้ดูกูสักคะแนนก้าวอยู่ไปอ่ะ มีเราเนาจะเช่าบ่มีกู้เสียบีเราเปลี่ยนตัววิวิเศร้าเนี่ยตัวเราเศร้าเนี่ยตัวลูกมีอาทิตย์จะมากว่าไล่เนี่ยด้วยเมื่อลงพี่บุกขึ้นมาตาลูกเราเศร้าเนี่ยชินเนี่ยเกี่ยวกับเล็บพี่เนี่ยเป้าตะการมาจริงดีเมื่อลงอันนี้ก็มีอะไรมีอยู่จีบีซอช่วยเปลี่ยนเนี่ยมีเราเนาจะเช่าวิญญาณเราเปลี่ยนเศร้าแล้วไล่กูว่าเนี่ยตัวพี่เนี่ยไรเมื่อลงเสียด้วยตัวฉันเนี่ยมีเลยกูเล่าสวยปะว่าอุปโลกุญย์สวยจริงลูก เอาไปปูเจ้าตัวเราไปตู้ตาเนี่ยเอาสวยจริงเชื่อไม่จ้าไปปูเจ้าในน่าวด้วยมีเมื่อเราส่งสาวผู้ส่งเพียงไรเด็กแก่กว่ามีเราปัจจุบันจะเช่ามีนักการแทนพี่เป่าไรไปมีนักการนักกูเนี่ยเงี้ยส่งตัวอะไรใจมีเราน่าวแทนจะเช่าแทบไม่เอาพี่เป่าไปอ่ะกูว่ากูเล่ไปอ่ะเลยมีนักการอีเอามาเนี่ยมีเราที่แม่ตัวเราโดนตาจะจีน่ามองยังนักกูตัวเราวิวิสู้ตัวเลยเอามาก็มีนักการเรียบเจ้าคนเนี่ย อามากูมีเราที่ตัวละกันเก่าเนี่ยเปียวยังไหมเมื่อว่ากูบอกว่าหน่วยจู่ด้วยเลขโควิดแล้วเนี่ยเพื่อนอาบอยู่เปียวปู่เต้นนี่ตัวลูกปู่ว่าเนี่ยเอากาเลยอันนี้มีสวยจริงใจกันเก่าทำมาลูกแล้วกูอุโมงค์ชั้นเอาจอตัวนี้ใจมือเนี่ยกูบอกกูเช่าลาวีตัวตาเด็กจีน่ามึงแต่ใจใหญ่เมื่อลงเชียงตงแป้นตรงนี้เอากูจีมีดอกมือเนี่ยกูเอกเก่ากูบอกว่ามาด้วยใหญ่เปียวทั้งหลายเมื่อเทียนท้าไปไหมอันนี้เอาแต่แค่ในยี่สิบวันไม่ใช่ไหม
เมลงเดียวตัดเบี้ยช้าหน่อยหนูเลยเมลงเจ้าหน้าแข้งบอกเจ้าเลยตอนที่เอาว่ากูเมลงยาป้ามาพี่เป็นลูกหลานกันกันลูกจนเอาเสียบุนี่ละเอ๊ะไม่เอาพ่อเจ้ามันนี่มาไว้งาเสียบุระไม่เอาพ่อมาเจ้าเองงาตีบีนี่เอาลงพี่มาตีเช่นมะค่ะนี่จะเป็นนักกูชิวลานายนะอุลีหวานตายกว่าจนเอาเชิงสวยนี่ลูกมาเช้าที่นี่จะเป็นสิ่งนี้นักการต่างเดินมานี่ลูกมาพี่บุที่เราเอามีตัวยาวเอาเด็กมาเมลงเปล่าอ่ะแม่ไหม ที่อันนี้ตัวยาวอุปโลกนี้จะเป็นนักูโดยมาเทเทวีตุลุลุสุเอี่ยนี่ทว่าลาเกจายยามมองไปไม่อนามิจูเวมันน่าเรนเสตตัวใจนี่จะเป็นในชาติบิโมเจ้าน่าช่วยแลนเจ้าจวนนี้ใจยามมาเนื้อตานาบิมันน่าเรนเสตตัวเอโอกาสโตกูเจ้าเคจายต้องเอาตาผู้เดียวตรียาบิยี่สู้ใจเอาพียงงูเลยเมลวันเลตีสูบิมยี่ใจอุปโลกลุงเยรุเชมามยี่ไม่เจ้า เวลาเอ็มยี่อยู่ยัดดาวแคบีเท่งตีเนี่ยอังพีนี่เลยลินเลยมามาเนี่ยบอกว่าชีสตัวเนาะกูเมลูมิวเอ็มยี่ตรียานี่ไหมเนี่ยภาษาข้าพี่อะไรกูเมลูกูเมลูทิมมาเจนี่ยัดดาวไหมโอ้ข้าพี่ชาแต่พี่กูยิ่งพูดดีด้วยละซ่าชิไหมพี่เมลูปานี่พี่กูยิ่งพูดดีสงสงตัวเราไม่จ้าดิวกูเมลูทับพี่มาสงสงพี่อาศัยเนี่ยพี่จ้าอยากเนาะกูเมลู กูเมลงส่งเพียชัดด้วยมาเพียโน่เอาไปมาอยู่โน่เสร็จเดี๋ยวพี่บ้าชอบยังไงงาพี่งาไม่กูตาวงาตีวีลูกพี่บ้าเลยจงอย่าตัวพี่เลยเต้นเต้นแล้วงาตีวีสุราพี่บ้าเมลงแต่เต้นเวียนตัวเลยตุนนั่งลงตาจะเสียหน้าเจนี่ชิคกี้พายตุนอีป่าวตุนแต่มาการเชียร์เต้นเต้นแล้วเขย่าเมสุราตุนนั่งลงตาไม่แค่ไม่ยันแล้วทุนแน่หน้าเจนสิ เมลงเช่นนี้อันนี้ชุดที่จะต่อด้วยวิบย์ตัวเลยอังพีจ้ามาสู่เรือด้วยมีพี่ชาวตัวเลยกูไม่รู้มาตัวบ้านเองอังพีอ่ะงูชายกันลีเดียวรู้เมลงโอเคเลยอุปโลกอังพีเย็บข้อแล้ววันนี้พ่อพาปอบีนี่เต็มปีนี่ตุเลสก้ามาพี่อ่ะนายอ่ะลุงเอรูจีบีเสียด้วยแค่สามเดือนเองอังพีจะเจ้างูนี้อันนี้อุปโลกชอบมองนี่เต็มมีคนละเจ้าเขาไงใส่ชาบีทว่าความตัวใจ เอาไปเนี่ยอุปโลกทว่าความตายมีเงี้ยงกันโอ้ที่เป็นตะกูเกวีเมลงจีนี่เลยนกเสบไปยี่ลี่เดี๋ยวว่าด้วยสมุกกาจะเล่าไปไปลูกตะโพธาบีบ้าเมลงที่รู้ชีวิตส่วนนี้นกเสบีติดต่ออุดรวิญญาณเปียกเวตัวเลยเอาไปเนี่ยอุปโลกว่าชาวเปียกเล่าแล้วเอาไปเดียวที่เล่างูเลยอุปโลกพลังนิติสกาสูบีเมน้ำมันเวเมงูเมียงูเลยน้องยามาลงว่ามันงูร้อนเลยด้วยอุปโลกวันตาบีเมเอาไปเปียกเล่ตัวเลยเอาไปเปียกเย่ไม่ใช่ตัวลูกสกาเล่ไม่เปียกหรอก อังพีเปียงเล่ตัวเลยอังพีเปียงเย่ไม่ใช่ตัวลูกสกาเล่ไม่เปียกหรอกตัวเส้นเนื้อลูเนี่ยมันเกิดตัวลูปงเซมิวเปียงเล่ตัวเลยอุปโลกว่าชาวเนี่ยนิลลารีชิลันหนุ่มมันแลนเจนตัวลูพี่ลารีเนี่ยบ้านยูนันเจมิชิเวปกติเก้าได้พี่เป๋เมตัวเจ้ามิชิโอเรเจ้าเอเกริวเป็นลูพี่ยามาเลยอังพีอ่ะนู้ใส่สวนสิ่งนี้อุปโลกด้วยตัวลูอังพีเล่เอเกริวเนี่ยเชื่อสายมาเจ้าแลนต้องเล่าเนี่ยมีเลยไม่ยอมเจมิเมชาวเจ้าลาจ้าเว ตอนยิ่งเสียมาอีเองโอ้ไม่ว่ามันยิ่งชิลันเนี่ยเศร้าลาใจตอนยิ่งเสียมาอีอ่ะไอ้เบี้ยพี่มาเสียตัวจูเช่นนี่ปอลูรูปยันลาใจวิลานี่จะเป็นนักกูช้าเกล่ะตอนนี้จะช้าตัวเดียวกูรูปยันลาใจวิเฮ้ยล่ะตอนยิ่งเสียมาอีสกัดแต่งใจวิเอกรีเอพี่นู้นเอพี่นู้นทั้งหลายเอกรีอาผู้ที่รู้เพื่อขยี้ทวีต้องยำยำนี่มาแต่ที่พี่ยาลาเจ็บเพี้ยเดตอนยิ่งเสียมาอีอ่ะเอกรีโชกันกูตาบุ นี่จะเป็นในชาวพิบูผู้ที่รู้ทว่าตัวจ้าละตีมีจ้าเงี้ยจะดีมาพี่ยังไม่สู้เสกูตามุขแค่มีสาวนี่ละกูเลยไม่ดีบ้าละไม่ลงหรอไปเลยตัวรู้ที่อยู่มาลาเวเน่เอ็งตัวจ้าละเอ็งไล่ตัวไหมไม่เอ็งมาตัวบ้านเดียบอ้าวพี่มาพี่เนี่ยเลยนี่อยู่จีอาละแล้วจะง้าวจ้าเนี่ยมาหูมาเลยอ่ะกูจะยามยาจ้าละลูกละพี่ยาพี่ยากูพามาพี่ป้าสิเนี่ยฮะไม่ เอกรีดูไหมเลี้ยงจ้าพูดดีเนี่ยไม่รู้มาดูหนูมีมีบีเอ็งไล่ตัวบูบิโรเอาพี่มีหน้าเปียเปียเนี่ยจ้ามีลาลูด้วยวิสัยบูบิโรเอกรีเดียวตัวเองเป็นกูพี่ทว่าดอกเอาพี่เนี่ยอุปโลกว่าแล้วจะจ้าคอยน้องกับพี่ไล่ตัวใจอุปโลกพี่ไล่นี่จะเป็นนักกูเสวยดศาจีนี่เนี่ยจ้ายิ่งเสียมาอีกน้ำมันเลยในสวาสีนี่เลยกูเฮ้ยไอ้มาเลยไม่ใช่บ้าละกูไปเอาเนี่ยเลยเอ็งอุปยิ่งเจ้าหลานเอกรีเดียว
ตัวเองเข็มมันพูดติวมาตรีรอน้ำมันเลยไหนพี่ตัวเลยไอ้ดูเที่ยงเดินจ้าพี่ตัวเลยอังพีเนี่ยอุปนุเลยไอ้น้าอุเจ้าลายอังพีนี่มันเลยเนี่ยงามีเราไม่มาพี่กูเนี่ยไม่ลองไปมาเลยง้าอุพีเอกรีไม่ลายไม่กงจ้าอังพีเดียวไม่ยืนหรือซีจ้าลายอังพีพาลุงวะเลยกูเนี่ยไม่ลองดูไหมใส่กูใช้มากเว้ยตัวน้ำมันจะนี่แก่เลยไอ้ซีลาจ้าพาลีไหมอังพี มาเลยอุปนุพี่เราไม่มาเลยนี่มันเลยเนี่ยเนาะมาอิมยันเอาจีบีรอบพี่วะอุปนุว่าเอกรีปูเป็นตัวการเช่าดาวแต่ตาเสียบุเล่นพี่อบีเมเอกรีมิเชลเอาพี่ยังประคองกายมีมีเลยเอาพี่ยังงูนี่งงทายเขาหมดเลยไม่รู้ว่าเจนี่แก่ทำไมไม่รู้ว่าพาลุมาไล่เราเจนี่แก่เลยนี่กูยอเอาพี่จะแช่งงูใช่เด้ตัวเพื่อนมาพี่อบีเจนสวยทายเลยมาจ้างเงินเล่นปมมามุอันนั้นพี่อบูส่งเพียงไรเด้ เอาไปมาพี่อะไรบ้างเนี่ยกว่าแม่เดียเลี้ยงลูกมาไม่ใช่หรออุ้งเลี้ยบายอยู่พลุเลี้ยบมาเลยไม่ใส่ขันขันท่าเนาะอีกเรื่องสาวเดียไม่อยากต้องเล่าเนี่ยตัวอย่างจะตีวีสุเรศเก่าเอาไปมาพี่อภาสีเนี่ยรู้สุดเท้าเนี่ยมีเอ้กูอีพูดดิลุยายนุ่นเล่นเช่นเนี่ยตีวีไหมเอ้กูตีวีกูตีวีแต่แค่งาตีอะไรมาเลยงาตีลู งามติวจะบ้านเนี่ยกูตัวใหญ่เตี้ยเลยงาเจ้างาเจ้ากูเตี้ยเลยไม่ดูไม่อุ้ยเล่ลูกบ่าวพี่ไม่อยู่คนลุ่มชาเราเอกรีเดียวอังพีจ้าจ้าไล่เด็ดเรียนเจ้าเสจ้าวลายช้าช้าเลยตะลุขันซาเลยยายผู้ตีตีสมัวตู้เจ้าสุริใส่ดุยโปลาตะลุนั่งลงคงแต่หนุ่ยทิ้งจงมายามยันซาลาบีนักสงมีบ่าวอายุจูบยันเล่จ้าตัวเลยนักการไล่ไล่ได้ยินเสียงมายา เอกรีเลี้ยจ่าตัวเราเมียมีอันนี้เมียพี่ลาบีสันแต่จีรอตีสองตัวเจ้าพี่ลาเราเลยแต่เชียร์ต้องแต่ตีตายอันนั้นเป็นยามาลีมุสุยผู้ดีสนิมยาสงบาตัวแกบีเชอรี่แบนวีเป็นหลงเจ้าปุญญาเนี่ยต้องยาเราจ่าบีลีใจใจปุญลวารีจะเพียวเพียวคงเส้นนี่เลยเชอรี่เป็นอันนี้มาคงแต่ยาตะคุชินี่เดี๋ยวเจ้าต้องเจ้าเคอรี่ยี่ซาบงมอสีเตมีทาย ยี่สาบงจะคู่ชิงนี่เลยเอกรีอยู่เมียวแนทายยี่สาบงไม่พี่เด้เชอรี่เป็นเพื่อนเนี่ยยี่สาบงว่าเจ้าต้องหนีออกมาเพื่อเพื่อนเล่าเรื่องนี้ใจเอาไปเอกรีมีใจเนี่ยสาบีชัวร์ทัดต่อเลยไม่รู้ว่าตีแม่เสียมาไม่ตีต้องมาเจ้าเลยเปลี่ยนยาบลาเกลมุสูผู้ตีอะไรแต่ยาเป็นเล็บวันเลยลูกเขาหน่าวเพี้ยกูบุ่มมาเลยเช้าเนี่ยเบี้ยวจ้าตัวเกลยังไงชัวร์ทัดต่อเลย มุสูผู้ติรุลิมยาเนตเป็นเนี่ยชาวเดียวมาเปลี่ยนไม่เอาแล้วชาวตารีตู้เจ้าเป็นลิสันสวาเปียสูนี่ใจแต่ว่าตู้เสียลิมยาไม่ลงอังพิรุเจ้าเชี่ยวน้องพี่เจ้าอย่างรีลูกกาหน้าเนี่ยเปียนี่จะได้ไม่ลงยังเช็ดตู้เต้นเต้นหลายอย่างเลยไม่ลงเปลี่ยนละไม่ใช่กูสามเมียวยี่เนี่ยสี่เนี่ยดีเพียบเพียบจุ้ยเพียบเพียบีต้องนี่แค่จ้ามารออีกเรื่องหนึ่งใจเนี่ยต้องมองช่วงเงี้ยเลี้ยว อุเซนลีจะมาจ้าลายชาวตารีอาอุเซนลีทูสันจีนีจ่ายตัวรู้ชัวมาพงจีจ้าไม่ใช่ฉันแต่งงานไม่ใช่หนูจีนอยู่เซนเนลและอูจีวีจีนีจ่ายอุเซนลีอาแต่งงานไปไหมจีนยังเนี่ยตัวเปลี่ยนสีเลยตาผิวบีอายันมันได้ไม่เมียจีนเนี่ยบีแม่มาหน้าเกนเนี่ยยันหน้าตัวเปลี่ยนสีเลยอุเซนลีอุเซนลีพี่อาเบียก้าจ้าลูเบียวตัวมาบาลีก็ต้องชัวจ้าวันนี้ที่ว่าจ้าลายไปจะใคร อุเซนียาชัวตารีเมียวดิ้งยังเอเจเนลีแตนเนพีเองเอกรีเนี่ยพูดดีนิทานบุเรเอลจ้าตัวเองเนี่ยชัวกาลาตารีสู้เอบีมาเปียซีเซบูเปียเปียชาลูกาวใจชินีราตุยาเลยอุเซนียาตุยเอทบูริโอเอโมเตมีนาพีซิวชาวตัวเลยเอกรีเมียวเนทารีเนียนิมาเชบีขนาดยาจีเอกรีเมียวเนทารีเนียเนียยายหนุ่ยเนี่ยพงนวลนี่เลยอุเซนียาโชนารีปอเตงเอาชูบี ห้องนวลนี่คงแต่เลียบอดเต็มไรเดียบีเอ็นเอาเอกรีมิวเนทารีนี่ยามาเป้าเนี่ยมีดูอยู่ไทมิออนนอตอร์เลยอุเซนีนอกาไลจีเนชัวตารีอาเอ็นออกงจ่ายจังว่าตุลุชัวตูเอกรีเอมีซาบงยันเอาปีนี่เจ็ดจวบเลยชัวตารีมันนี่ตารอบเลยอุเซนีเนี่ยดูมีไว้บีนเอาปีจ่ายจะเป็นหรอรู้มันตีลูมีชาวปียาสีที่มีซาบงเนี่ยมิวจ่ายจะกามาเลียอุเซนีตีจ่าบาลาพยา
Uzen Jesu Shinri ba. Aku lara le, Jesu la seta ba. Dina Uzen liya tinga bianwe bi, Elisiu shao la biyo, Emo debi, Eunga ma tiny ro, Taka taka maria la garo jare. Uzen pia, Tabeiroa diwa shalu jiba. Uzen lueta shi me ma pia. Taka uzen quintaku tang biazi. Di ma, Uzen tonglia tarin tongjena. Quimpu bisi lubare. Di ma pia. Shabari pia. Uzen liu karobo, shalong tu niba shala jai. The chua uzen liu mienbu talu shibi me, mamimia winjao. Uzen lia nyabai shoutane, ekri miza bong bima, ya piao na nui tombi, ya pia de chapo taimio, de ya hori. Tu puno the mia kutu kamuru, she seta a mia biwinida, nyarai me pietore. Bogda batari pipi me, bata de ya piaquemalu pini de shalima, de ya nagui shatai. Mene ayo, ni soni bukwin shatai. Usenli pian joa tomao, suyin bio tami tai. Apa uria, nguyu tata bime, katang shau pian muta pioni. Usenli pian menie, nyabai te. Usenlia tupu ni tatai. Ikari bawi, the tato tongset upon dario jizubi, dea hobio, tuye shai tantinga acio, shaulae te. Lutia lao tibi, mawimie shaulae. Usen pia. Tabero, Sagan and a Piogin Puba Pia. Tabero, Namia, Boluba. Shempia, Tabero, the Lutione, a door to Bari. Use Lubuan Namia. I'll pay hope, Badala. Takai, Migon. Use Nimbiazi. Say Mashibani, Taga. Demapia. Tabime. Use Diva ma Tarentomi. Lutiago, Sansi, Timari. Takelo, Usenda. Luinia, I'll pay Piake. Dua, Jane Diva. Uzen tweeting bali me. Uzen le tweeting bali me. Takai. Uzen a luet donia. Tweetasia mitazu. Niku monama machike bau. Uzen chikia tuile machio bau. Ei lua. Putti pinio. Dinye ni le uzen e canagua. Second e domi. Yena de te pietwai. A mount dremo. Upo luma mi layao. Putti mateo uzen. Eh? A kuda te maro. Uzen li lemma say ni de peria, luta maluti, ini pietoi. Goi, eh, taka puti, matiu, hola, de mapia. Deberu, opa yeseno, debero a titia piolai. Lutia, puti, tenelwebi, tuani, shokali, puti, shoote. Pioyai, ebe nea luia, a miasongai, tu meet the nebo. A kuha, puti kaine, tenemure, a tita piore. Tu bima, a pio piali tiao nere. Tua, mosu putina, tuano seto. Mahopulu, nielu de lu piore. Tabero te. Era puti, ve. Diu malajinu shauniala. A te miniala, ma piota bau. Uzelia, piapia toi, tuye the mario. Jusa tainie tani. Sakatacon, jusa piolite. Takai. Uzen diu ama chautime. Lueta, season pitaba. Uzelia, tuye son chetago, piemi. Shuama. Chang Tai no Mawe Pietore. Britamia She, Selenia Timawe Pisong Tawabi, Nasin Pigere, Britamia Alon Jesu Timare She.